เขาก็มาลักหม้อแบต บ่เห็นน่ะ ลักหม้อแบตรถบัส เอาออกมาชาร์จ เขาก็หิ้วไปซ่อมนะ พากันเบิ่งซอยกัน เดี๋ยวหากล้องมาติดเสาทางเสาไฟฟ้าตัวนั้น ติดส่องเข้ามาทางรถบัสบาดนี้ อีกตัวหนึ่งก็ติดจากหน้าวัดไปหาถนน มันมีอยู่แล้วอีกตัวหนึ่ง 8,000 บ่ได้หม้อแบตตัวนั้น แล้วอีที่มันเคยเข้ามาขอข้าวขอนั่นขอนี่นะ กับปีที่แล้วมันกะมางัดอันกุฏิตัวหลังคาแดงหลังคาส้ม มันมา ผัวมันเป็นผู้งัด แต่ว่าเฮาบ่เฮ็ดหยังมัน แต่มันก็คอยมาหาขอข้าวขอหยังขอซุแนวล่ะ ที่จริงมันเอาไปขายแลกยาบ้าเด้อ ถ้าเฮาบ่ให้มัน มันก็เอาลูกมันมานำ ตั้งแต่มันก็เอาไปขายยาบ้าแหละ มันแม่นคนจน คนทุกข์ คนยากอิหยังดอก นามันก็บักใหญ่พุ้น บักหลายพุ้น ผัวมันก็มีทั้งนา มันก็มีเอง ต่อไปบ่ให้มันเด้อ ต่อไปบ่ให้มันแล้ว มันเอาไปขาย เอาไปแลก มื้อนี้มีผู้ใดเอาให้มันบ่ มันคือเต็มรถอยู่แท้ เขาเปิดกล้องเบิ่งแล้ว กระสอบใหญ่นั่นบ่แม่น 30 โลพุ้นติ กระสอบใหญ่อีก แล้วก็มาม่าถุงใหญ่อีก บ่แม่นห่อน้อยๆ เด้ ถุงบักใหญ่นี่นะ ต่อไปบ่ให้มันมาแล้วล่ะ ผู้ใดอยู่นี่ก็บอกมันเอาว่าให้ออกไปเลย หม้อแบตกะนั่นแหละ ยังแต่เบิ่งกล้องตัวอันพู้น ตัวทางนั้น บ้านปุ๊กปิ๊กพุ้น ตัวออกไป ทางเขาอันอยู่ป้ายพุ้นน่ะ ยังกล้องตัวนั้น หม้อแบตรถบัส เขาเอาออกมาชาร์จ เขาเอามาชาร์จ เขาตั้งข้างนอกไว้ พี้มันรุ่นพี้พุ้นเด้ มันบ่แม่นน้อยๆ เด้นั่นน่ะ หามสองพุ้นเด้ ผู้หญิงเอาบ่ได้ก็แล้วกันรุ่นนี้ ต้องผู้ชายแฮงๆ แน่เด้จั่งสิได้ หม้อแบตรถบัส หม้อใหญ่ๆ ยาวๆ ดอก จั่งว่า ระวังเอา ของป้องกันกับผู้หนึ่งตั้งใจลักเนาะ มันก็คนละอย่างกัน เที่ยวนั้นก็งัดกุฏิ กุฏิที่พ่อใหญ่คอนลาวมานอน เที่ยวนั้น มันก็ฮู้อยู่เด้ แต่ว่าหั้นบ่เฮ็ดหยัง นั่นแหละ มันเลยเกิดกลายเป็นเมตตาโจร เมตตาโจร เมตตาโง่ๆ อันนี้ ต้องว่า ซุมื้อนี้มัน วิชาพุทธศาสนา มันบ่มีในอันโรงเรียนแล้ว บ่มีในกระบวนการศึกษาแล้ว มันก็เลยบ่รู้จักบุญ รู้จักบาป บ่รู้จักเสียสละดอก บ่รู้จัก มีแต่ความเห็นแก่ตัว โรงเรียนซุมื้อนี้สอนให้แข่งขันอย่างเดียว สอนให้แก่งแย่งแข่งขัน สอนให้เอาชนะ เอาที่หนึ่ง บัดกีฬา กีฬาเป็นยาวิเศษนี่นะ ทำคนให้เป็นคนนั่นนะ หรือว่ากีฬาสามัคคีจั่งซี้บ่แม่น ถ้าแพ้มานี่ ในลูกทีมถืกตบ ถืกด่า ถืกตี มีเบิดเด้ บ่แม่นแล้วล่ะ เพราะว่าเพิ่น กีฬาเพิ่มความสัมพันธ์จั่งซี้บ่แม่น เป็นศัตรูกัน นั่นล่ะ เพราะว่าถอดวิชาพุทธศาสนา วิชาศีลธรรม หน้าที่พลเมือง ตลอดทั้งประวัติศาสตร์ชาติไทย ถอดออกเบิดเลย มันบ่แม่นธรรมดานี่ ผลเสียมัน เสียต่ออนาคตของเด็กน้อยเยาวชนเกิดมาทีหลังเลย บ่รู้จักบุญคุณคือหยัง มีแต่แก่งแย่งแข่งขัน กูได้เป็นพอ การเคารพอ่อนน้อมถ่อมตนกับคนเฒ่าคนแก่นี่บ่มี ตีเอาเลย เห็นบ่ อิหยังๆ ก็ดี ตีเอา แย่งเอา ฆ่าเอาเลย สุดท้ายมันก็ฆ่าพ่อฆ่าแม่เจ้าของพุ้นน่ะ ตัดหัว ย่ำมุนๆ ควักหัวใจ มีเบิดเด้ ฆ่าพ่อฆ่าแม่ ตา ยาย ปู่ ย่า ฆ่าพี่น้องคนเลี้ยง ฆ่าลุงป้าอาอาวเจ้าของเด้ มันธรรมดาเด้ นั่นแหละ เมื่อบ่มีวิชาศีลธรรม บ่มีพุทธศาสนา บ่มีหยัง มันถืกล้างมาแต่โดนแล้วเด้นี่ เห็นบ่ล่ะ ครูก็เป็นครู สมัยนี้ก็ครูบ่มีศีลธรรมอยู่แล้ว นักเรียนก็บ่มี ครูก็บ่มี จักสิเอาหยังแล้ว เฮาต้องสั่งสอนทางความเชื่อพี้แหม ปลูกฝังมาตั้งแต่เป็นเด็กเล็กเด็กน้อยตั๊ว ตั้งแต่กี้เฮามัน เวลาพระเณรย่างกาย เฮาสินั่งลงพนมมือไว้ เขาเจ้ากายไปซะก่อน เฮาจั่งลุก เนาะ ซุมื้อนี้ โอ้ย มันบีบแตรไล่เฮาติ๊กๆ ใครตัวมันบ่ตีนถีบโลด ถีบมากูก็สวนเด้ ซุมื้อนี้กูก็เลย สวนแม่งโลดแหละ ปกป้องตนเองโลด บ่มีหยังที่มีความหวัง น่าเชื่อถือ ไว้ใจ บ่มี วงการตำรวจก็เน่าเละ เพราะวงการตำรวจ ทหารก็ขี้โกง ตำรวจก็ขี้โกง ทนายความก็ขี้โกง โกงเบิด นั่นแหละ วิชาศีลธรรมมันถูกถอดออก เห็นบ่ ถูกถอด พุทธศาสนาถูกถอด ประวัติศาสตร์ชาติไทยถูกถอด คนเลยบ่ฮู้จัก ประเทศใดก็ซ่าง บ่เรียนประวัติศาสตร์ของตนประเทศนั้น บุคคลเป็นคนที่อกตัญญู ไม่รู้จักบุญคุณ บ่รู้จัก มันสิสวนทางกันกับพุทธเจ้าเฮาสอนเด้ พุทธเจ้าเฮาสอนเนี่ย ปุพเพ จ กตปุญญตา พึงระลึกนึกถึงบุญคุณของบุคคลที่ทำคุณเอาไว้ในกาลก่อน เฮานี่ต่อยอดจากพวกเขาเจ้าเด้ อย่าว่าเจ้าของฉลาดเนาะ อันนี้ต่อยอดเด้ คนโบราณ นี่เอิ้นว่าบุญคุณก็ว่า เขาเจ้าเฮ็ดมาได้ส่ำนี้ บัดนี้เฮาก็ต่อยอดเอาเอง แตกแขนงออกไปอีก ได้การพัฒนา เริ่มต้นจุดพัฒนามาจากเขาเจ้าแม่นบ่ เขาเจ้าเฮ็ดแบบนี้ บ้า เฮ็ดแบบนี้ดีกว่านาเฮานี่ ต่อยอดแขนง แต่คนซุมื้อนี้บ่มี มีแต่ว่าคร่ำครึล้าสมัย แท้จริงก็คือต่อยอดจากของเก่าเขาเจ้าเฮ็ดไว้ แม่นบ่ล่ะ จั่งซั้นล่ะ นั่นแหละ ประวัติศาสตร์ชาติต่างๆ ก็ถูกลบเลือน บ่ให้สอน เจ้าฟ้ามหากษัตริย์ ความเป็นมาของเจ้าฟ้ามหากษัตริย์ พ่อแม่ปู่ย่าตายายของเขาเจ้าเป็นผู้กู้แผ่นดินไว้ แม่นบ่ล่ะ เฮ็ดให้เจ้าของอยู่ดีสบาย มีกำลังเกิดกล้าแล้ว เนรคุณ อยากทำลายเจ้าฟ้ามหากษัตริย์ ผู้เคยพาสร้างประเทศ สร้างแผ่นดินมาเนาะ คนซุมื้อนี้ฮู้จักบ่ พระเจ้าตากสิน ฮู้จักบ่ พระนเรศวรมีความเป็นมาแนวใด พระเจ้าตากมีความเป็นมาแนวใด แล้วพระเจ้าแผ่นดินซุมื้อนี่สิอยู่กันมานี่ นี่องค์ 7 8 9 10 เฮานี่ เอา กันลูกหลานพระเจ้าตาก พระนเรศวรไปพุ้นเด้ล่ะ สร้างกันมา ต่อยอดกันมาจากปู๊น บ่แม่นอยู่ซื่อๆ สิมาตั้งเอา เห็นบ่ นักการเมืองไร้สมอง ไร้ศีลธรรม เด้อ ไร้สมอง บ่มีศีลธรรม ด้อยค่าพระมหากษัตริย์นะ สาเกิดมื้อวานนี่นึงก็เลยเนาะ มันสิจักโคตรพ่อโคตรแม่หยัง พ่อกับแม่มันก็บ่ได้สอนคือว่าล่ะ ไปหาด้อยค่าเจ้าฟ้ามหากษัตริย์ ผลงานเจ้าของบ่มีหยัง มีแต่ปากเว้าเนาะ มันเคยจกเงินซื้อน้ำให้คนกินจักขวดบ่บุ เงินมัน มีแต่เงินเฮาแหละเนาะ เงินภาษีเฮาเบิดนั่นแหละ ไผก็ดี นั่นแหละจึงบอกว่าวงการใดเฮาก็บ่อาจสามารถที่สิพึ่งพาอาศัยได้แล้ว คำสอนพุทธเจ้าเป็นอมตะ อมตัง สัจจัง เว อมตะ วาจา ความจริงเป็นสิ่งบ่ตาย ตนแลเป็นที่พึ่งของตน นี่ นั่นแปลว่าพวกเฮานั่นน่ะ พึ่งตนเอง ปกป้องตนเอง รักษาตนเองเด้ อันใดที่บ่แม่นเรื่องคอขาดบาดตาย เฮาก็บ่สนดอก แต่ว่าถ้าเป็นเรื่องคอขาดบาดตาย เฮาก็ฟาดมันคือกัน ซั่นแหละ เลิกบัดนี้ การเมตตาแบบโง่ๆ การให้กำลังแก่โจร แก่ขโมย โจรโดยสันดานนะ บ่แม่นโจรจำเป็น บ่แม่นผู้ก่อการดี มันคนละอย่างกัน โจรบางพวกก็มาจากการก่อการดี บ่แม่นก่อการร้ายเนาะ พวกก่อการร้ายก็อย่างหนึ่ง แต่ว่าโจรอีกอย่างหนึ่งคือก่อการดี ปล้นคนรวยมาแจกคนจน แต่ว่าโจรซุมื้อนี้ปล้นคนจนไปแจกคนรวย เรียกว่าล่ะ บ่เห็นบ่ รับส่วย รับนั่น รับนี่กันอยู่เรื่อย แม่นเบิดนั่นแหละ เว้าได้ล้านเปอร์เซ็นต์เลย ที่บ่เคยทำผิดบ่มีจักคน เอาเถอะนา แม่นแม่งเบิดนั่นแหละเนาะ สาบานกันเดี๋ยวนี้ให้เฮาตายนี่ก็เอานี่ เอาเบิดโลกนี่แหละ เอาเบิดเลย ตำรวจ เว้า บ่แม่นเว้าคือเขาเด้ บ่แม่นเว้าไปตามกระแสเด้ ตั้งแต่เฮาเห็นพวกนี้มา มีแต่ขู่ข่มเหง มีแต่ข่มเหงเอา รถกูออกมาใหม่ๆ ครบเบิดซุอันทุกอย่าง ใบขับขี่กูก็ออกประมาณได้ 3-4 เดือนนี่ เอาไปมาว่า อิหยังว่าเฮาบ่ปัดฝุ่น อัน อิหยังมองทัศนียภาพในการมองเห็น ต่อไปให้ปรับอยู่พุ้น 400 ว่าซั่น แต่เสียอยู่นี่ 200 ธรรมดาบ่ โอ้ย เว้าแล้วเว้าลามไปแม่งเบิดเด้ ตำรวจดีมีบ่ บ่ ล้านเปอร์เซ็นต์บวก คูณเอาก็ได้เนาะ บ่มี ตั้งแต่เฮาเห็นมานี่แหม แม่นบ่ซั่น กูไปพ้อบักใดก็คือกัน เนาะ ตัดสิน พวกคนขับรถมันรู้จักอยู่เด้ ล้านคูณล้านนะ บ่ต้องบวก เอาคูณเอาเลย ตั้งแต่พ้อมา 10 ราย กี่สิบราย มีแต่แนวเดียว แล้วรถใหม่ๆ อยู่ก็หาว่า เปิดไฟนั่นเปิดไฟนี่ให้เบิ่งเบิดซุอันซุแนว เอาไปเอามามีฮอดค่าธรรมเนียมบัดนี้ ธรรมเนียมหยัง ธรรมเนียมได้เรียกเข้าก็มีแหม มันบ่ฮู้จักแนวสิว่าเอาแหม โอ้ย แต่บ่ให้มันก็สิบ่เอาใบขับขี่คืนให้ สู้เต็มที่ เอาไปมา ค่าเอ็มร้อย 20 บาท ก็มีเด้เดี๋ยวนี้ เนาะ มันธรรมดาเด้ โอ้ย ลูกเขาอีห่านี่ จักสิแม่งอีใดเด้ เลยบอกว่าถ้าเฮาเห็นมานี่ บ่มีจักคน บ่มี มีแต่ขู่ข่มเหงทั้งนั้นแหละ ซังที่สุดคือตำรวจ เขามา ซุมื้อก็ยังมาขู่เอาอยู่นี่นี่ นั่นแหละ บ่ได้ไว้ใจเด้ ผู้ใดเว้า ผู้ใดเลี้ยงนกจอกเว้าได้ คุณนั่นได้ นั่นแหละ เขาจั่งสิดี เนาะ แม่นบ่ เลี้ยงนกจอกนี่แหม นกกระจอกนี่แหม นั่นแหละ เขาจั่งสิดี จั่งสิมี เคยเห็นบ่ เลี้ยงนกจอก มีคนเลี้ยงอยู่บ่ นกแก้วนกขุนทองเขาก็ยังเลี้ยงเว้าได้เนาะ ผู้ใดเลี้ยงนกจอกเว้าได้ ให้คุ้นเคยได้ นั่นได้ จั่งสิแม่นเนาะ เอา เขาเว้าตามประสบการณ์เฮาเห็นเลย มีดอกนั่นทหารคู่เขาเบิดนั่นแหละ พญากองมันนี่ก็เป็นตำรวจเก่ามาก็แม่นเบิดนั่นแหละ ข่มเหงเขาเบิดนั่นแหละ แม่นจั่งสิบ่แม่น บัดสุดท้ายกรรมนำเอาคืนเบิดนั่นแหละ มันสิไปไสวะ มันมีไผใหญ่กว่ากรรมดอกนา ตอนพ่อเป็นว่าเป็นหยัง ลูกติเฮ็ดจิบหาย ต่อมาหลานก็สิเฮ็ดจิบหาย ธรรมดาบ่ มันเอาคืนเบิด โกงมาเลี้ยงกัน เรียกว่ากรรมด้วยการสมรู้ร่วมคิด เหมือนกันเบิด นั่นแหละ หนีบ่พ้นดอกนาเรื่องจั่งซี้ เบิดทุกคนนั่นแหละ แต่ว่าเฮา โลกนี้มันบ่เป็นตาอยู่แล้วล่ะ มันบ่เป็นตาอยู่จักอันจักอย่าง มันก็เป็นมาในตลอดกาลไหนๆ อยู่ดอก แนวมื้อนี้นะ คือพวกอัน พวกเฮาไปแสวงหา ประกอบอาชีพ แสวงหาความสุข ความร่ำรวยอยู่ตามบรรดาศักดิ์ แม้กระทั่งการได้ออกตัวเองไปหากินอยู่ต่างประเทศเมืองนอก พอหรือยัง ได้หรือยัง ถามว่าเมื่อยบ่กับการหา ได้หรือยัง พอหรือยัง ถ้าผู้ใดคิดได้แล้ว กลับบ้าน ถ้าผู้ใดคิดทันได้ก็หาไปในหั่นแหละ หาไปในความหวังของเจ้าของที่เจ้าของตั้งไว้ หวังว่าอยากได้หยัง อยากได้รถ อยากได้บ้าน อยากได้กิจการนั่นนี่ หาไป แต่ว่าสำหรับคนที่ชีวิตผ่านอิหยังมามากแล้ว ก็สิเข้าใจดอก คนเฮานี่ หากินเพียงแค่รอวันตาย หากินซ้ำตาย บ่มีหยัง แต่คนชีวิตผ่านอิหยังมามากๆ แล้วก็สิรู้ล่ะ อันใดควรถิ่มก็ถิ่มซะ สิ่งที่พุทธเจ้าแสดงเอาไว้เนี่ย เป็นความจริงล้วนๆ เบิดนั่นแหละ สิ่งที่สำคัญที่สุดก็คืออาหาร หากินซ้ำตายนั่นเด้ล่ะ เนาะ ยารักษาโรค เวลามันเจ็บมันปวดมันป่วยก็กินพอได้แก้ปวด รื่องนุ่งห่มกันร้อนและหนาว ที่อยู่อาศัย คนนั้นอีสานบ้านเฮา หรือคนว่าคนไทยก็แทบทุกคนล่ะ ก็มีที่ทำมาหากิน พอได้หาอยู่หากินไปซ่ำตายอยู่ดอก กลับมาทบทวนตัวเองอยู่บ้านนะ ปีกของพุทธะกว้างใหญ่ โอบอุ้มได้เสมอ ทุกคนแล่นเข้าพึ่งพาอาศัยพุทธศาสนา ก็จั่งสิหาความจริงของชีวิตตัวเองเห็นเอง สิ่งที่เฮาไปหามาอยู่เมืองนอกมันก็ช่าง พอแล้วบ่ เงินมีเป็นล้านก็พอแล้วบ่ เป็นแสนเป็นล้าน ได้หรือยังความสุข พอเมื่อไหร่ สิพอยามใด สิเห็นยามใด แม่นบ่ซั่น บางคนก็ตายอยู่เมืองนอก ตายโดยสงคราม ตายโดยน้ำ ตายโดยอุบัติเหตุรถยนต์มั่ง แม่นบ่ล่ะ หลายแบบหลายอย่าง คิดเบิ่งเอา แต่ละคน แต่ละคนนั่นน่ะ รุ่นก่อนๆ พวกเฮา ปู่ของปู่เฮาไปไส ปู่เฮาเดี๋ยวนี้ก็ไปไสคือกันนั่นแหละ ผู้ยังอยู่ก็อาจสิเห็นอยู่ ตายเบิดแล้วเด้เนาะ มีรวยเป็นล้านๆ แสนล้านหรือล้านๆ ก็ว่าไป สุดท้ายก็กินแค่อิ่มนั่นแหละ กินเพียงแค่อิ่มคือกันล่ะกับคนจน ให้มันกินโลด เอาทองนั่น เอาเพชรนั่น เฮ็ดเป็นแก้วกินน้ำ มันก็กินแค่อิ่ม เฮาดูดกินน้ำนำสระ นำรอยควาย นำน้ำส้าง เฮาก็อิ่มคือกันนั่นแหละเนาะ บ่ต่างกันตรงไหนดอก บาดป่วยก็ป่วยคือกัน พลัดพรากจากสิ่งที่รัก คนที่เฮาฮักตาย เขาก็ไห้คือกัน บ่แม่นเขาบ่ไห้เด้ล่ะ เขารวยๆ ก็เลย เฮาจน เฮาก็ไห้คือกันนั่นแหละ กับบุคคลที่รักเว้ย ตายคือกันนี่แหมเนาะ ว่ากลับบ้าน กลับมาทบทวนตัวเอง โอ้ย หาซ่อนฮวกกินนำบ้านนำเมืองนี่ ทบทวนตัวเอง มาพัฒนาบ้านตนเองนี่ อิหยังสิเลิศส่ำการเกษตรบ่มีดอก พวกค้าทอง ค้าเพชร แม่นสิบ่เหยียบดินจักเทื่อ ก็กินข้าวนั่นแหละ สิไปกินหยังวะ บ่มีผู้ใดกินก้อนเพชรเข้าไปดอก บ่มีผู้ใดกินก้อนทองเข้าไปเนาะ กินข้าว เอาแล้ว แต่เฮาทบทวนตัวเอง ทบทวนเบิ่ง นั่นแหละจั่งว่ากลับบ้าน มาพัฒนาบ้านตัวเองตั๊ว แล้วเฮาสิกลับคืนมาบ้านที่แท้จริงคือลมหายใจเฮาเอง เฮาก็สิเห็นในร่างกายเฮานี่แหละ จักบ่ล่ะ อยู่หม่องอื่นๆ มันบ่มีพุทธศาสนาที่แสดงความจริงให้ผู้ใดฟังง่ายๆ ได้เด้ กลับมาประเทศไทยนี่ ยังมีพุทธศาสนาที่แสดงอริยสัจสี่ ทุกข์ แล้วก็เหตุแห่งทุกข์ คือพวกเจ้าก็อยากนะ เหตุแห่งทุกข์ ทุกข์คือพวกเจ้าหิว ร้อน หนาว เป็นสภาวะที่ทนได้ยาก ปวดหัว ปวดแข้ว เจ็บท้อง เป็นโรคต่างๆ สารพัด นั่นแหละคือทุกข์ เป็นสภาวะที่ทนได้ยากแห่งกาย เพราะว่ากายบ่เป็นของเฮา บังคับบ่ได้ สาเหตุแห่งทุกข์ก็คือความอยากที่พวกเจ้าแล่นหาอยู่นั่นเอง พวกเจ้าอยากได้หยัง อยากได้ทรัพย์สมบัติมากๆ อยากได้รถคันโก้คันหรู อยากให้ลูกได้เรียนเมืองนอก อยากให้สารพัดที่อยากได้นั่นแหละ นั่นแหละสาเหตุแห่งความทุกข์ อยู่ทางอื่นบ่มีผู้ใดสอนวิธีดับทุกข์ให้พวกเจ้าเด้ ที่บ่เป็นพุทธศาสนา มีแต่สอนวิธีเพิ่มทุกข์ เพิ่มทุกข์ด้วยการขอร้องอ้อนวอนให้ได้สมใจปรารถนา ให้ร่ำให้รวย ให้ปกป้องอุบัติเหตุ ให้ปกป้องโรค ให้ปกป้องในทรัพย์สินสมบัติเจ้าของ บุญรักษาเทวดา ของรักสมรักษา อันนั้นอันนี้เด้อ เห็นบ่ล่ะ ให้ปกป้องตนเอง ให้ปกป้องตัวเองบ่ให้ตาย นั่นแหละ เพิ่มทุกข์กว่าเก่าอีก ให้หาเงินให้ได้หลายๆ ตามที่ตัวเองตั้งไว้ ตั้งไว้แต่ละมื้อ แต่ละมื้อเนี่ย ตัวเองก็หาเพราะตัวเอง แถมซ้ำบอกให้เทพเจ้าทั้งหลายหาซ่อยอีก นั่นแหละสาเหตุทุกข์ก็ดีนะ อยู่ต่างประเทศหั่งยาก แม่นบ่ มีก็มีพอส่ำนั้นแหละ พอปะปาย เว้ามั่งบ่เว้ามั่ง เพราะส่วนมากมันไหลไปตามโลก ไหลไป แต่อยู่ในประเทศไทยยังพอมีอยู่เด้ ทวนกระแส ทวนกระแสโลกธรรม ทวนกระแสรวย แม่นบ่ พระเพิ่นให้สละออก หังมีเท่าใดหังทุกข์นะ ลองเบิ่งเถาะหน้า เอาเถาะหน้า พวกมีหลายๆ นั่นน่ะ พวกหมื่นล้านแสนล้านนั่นน่ะ เนาะ โกงมา ทุกข์ใจ เป็นห่วง ย้านเขาจับเจ้าของได้ เอาเงินซื้อ เอาเงินข่มเหง เอาจ้างคนปกปักรักษาตัวเองเนาะ ทุกข์กว่าเฮาอีกเด้ เฮาคือสบายแท้ นอนอยู่นำต้นไม้และภูเขาหม่องใดก็ได้ สบายสบาย อันไหนสิสู้ความบ่มีได้วะ พวกมีติ เอารถไปจอดไว้นำปั๊มน้ำมัน เข้าไปซื้อของ เอารถไปจอดไว้ตามห้องอาหาร เอารถไปจอดไว้ตามถนนทาง ย้านเขามาลักรถ ย้านเขามาไงงัดเอาอันนั้นเอานี่อยู่ในรถ เบิ่งดูนั่นน่ะ เฮานี่สบาย กูบ่มีหยังโว้ย สบาย ซั่นแหล้ว ตายก็บ่ได้ไปเป็นห่วงทรัพย์สมบัติอิหยังเด้ ย้านแต่บ่ตาย อันตายนี่บ่ย้าน ย้านแต่บ่ตายเดี๋ยวนี้ โอ้ มึงอย่าตายเฒ่าเด้อ กูเห็นคนเฒ่าแล้วกูบ่ไหว มึงอย่าตายชรา สะงึกสะงักเด้อวะ นั่นแหล้ว พวกเขานี่บ่ได้ ย้านแต่ตาย เนาะ พวกเขานี่ย้านตั้งแต่ตาย ทรัพย์สมบัติหม่องหั้นหม่องนี่ จั่งซั้นจั่งซี้ ลูกหลานกูมันสิรักษาได้บ่เด้ คิดถึงอยู่เด้ บ่ได้คิดแบบสละเนาะ ของเฮานี่บ่มีอิหยัง ไว้แต่เป็นปุ๋ยเนาะ ซั่นแหละ พวกอยู่ไสก็แล้วแต่เถอะนะ คุณค่าของคนบ่ได้แม่นความรวยเด้ คุณค่าของคนคือได้ช่วยเหลือบุคคลผู้อื่น ได้ทำประโยชน์ให้แก่บุคคลผู้อื่น โดยไม่หวังสิ่งใดตอบแทน นี่คุณค่าของคนอยู่นี่ จึงจะทำคนให้เป็นมนุษย์ จึงจะทำมนุษย์ให้เป็นผู้ประเสริฐ จักบ่ล่ะ คุณค่าของคนนั่นนะ บ่ได้เรียน บ่ได้แม่นว่าจบปริญญาเด้ ตรีโทเอก หังเรียนสูงหังโกงหลายเนาะ บ่มีคุณธรรมศีลธรรมอิหยังจักเม็ด พ่อใหญ่นายแม่ใหญ่คำใด ลาวบ่ได้ไปโกงไผเด้นั่นนะ ลาวบ่ได้เรียนหนังสือเนาะ ถ้าพวกเรียนสูงๆ นั่นแหละพวกขี้โกง เรียนสูงๆ ได้เป็นรัฐมนตรี รัฐมนตรีหมาหยังแม่งก็ซ่างดอก แล้วหังโกงหลายนะครับ ได้ยศถาบรรดาศักดิ์ มีอำนาจ มีตำแหน่ง หังโกงหลาย ลุงสางลาวบ่ไปโกงไผดอก แต่ถามว่า ลุงสาง ใส่เบ็ดหลายบ่มื้อนี้ กำหนึ่ง นี่ ว่าซั่น กำหนึ่งโลด หาใส่เบ็ดไข่ก้าง ใส่ปูใส่ปลากินไปนำนา ได้มาหลายก็แบ่งปันพี่น้องเด้ นั่นแหมคุณธรรมเขาก็เลย ได้มา เอาไปให้ผู้นั้นแหน่ เอาไปให้ผู้นี้แหน่เด้ ก็ได้ แต่ว่าถ้าถามว่าเบ็ดเจ้ายังจักหลัง ยังกำหนึ่งคือเก่า เพราะว่าใส่ก็ใส่กำหนึ่ง เหลือก็เหลือกำหนึ่ง สิธรรมดาบ่ ลุงสาง บ่ไปลักของไผนะ หาอยู่หากินไปแต่นำไฮ่นำนาเจ้าของเอง พ่อใหญ่นายยายคำใดนี่ก็เหมือนกันอยู่นี่แหละ เฮ็ดงุ่มๆ งามๆ ไป ทั้งถืกด่า เขาบ่ได้เรียนสูง แต่ว่าเขาปลูกข้าวกินเองได้ ปลูกข้าวกินเอง ปลูกผักกินเอง หาปลากินเอง มีมากแบ่งปัน มีน้ำใจ ข้าวได้หลาย มีคนทุกข์คนยากมาขอให้กิน นี่ต่างหาก คุณธรรม บ่แม่นขี่รถสวัดเสวียง จักบ่ล่ะ บ่แม่นไปดูถูกคน ใบปริญญานั่นน่ะ มันฆ่าตัวของเบิดนั่นล่ะ ส่วนมากนะ ใบปริญญาฆ่าตัวตาย ได้ยศถาบรรดาศักดิ์แล้วข่มเหงคนตัวบัดนี้ ซั่นแหละ แรกๆ มันอาจสิดี บุญเก่าสูรักษาไว้อยู่ดอกนา แต่ว่าเมื่อไหร่ก็ช่างเถอะ ถึงภาวะคนเป็นหมดบุญเมื่อไหร่ เมื่อนั้นแหละ จะสิได้รับผลของกรรม จักว่าได้รับผลของการกระทำของตัวเอง อันเป็นอกุศลกรรม พวกนี้ อย่าเพิ่งเว้าเรื่องบาปบุญบ่ทันมี บาดเวลาตัวเองตกทุกข์ได้ยาก บาดเวรกรรมมันเอาคืนติ จักเวรกรรมหยังกูดอก ว่าเด้ มันบ่ได้คิดพ้อเด้ว่ามันเป็นผู้เฮ็ดไว้ เอาชาตินี้แล้วบ่ไปเอาชาติอื่นมาทับถมกันก็ได้ดอก นั่นบ่ล่ะ เอาชาตินี้แหละ นั่นล่ะ เวรกรรมอิหยังของกูเด้ หลานก็บ่ดี ลูกก็บ่ดี เนาะ ไปเด้บาดนี่ บาดนี้ก็หลานลูกลุงลูกป้าลูกอาลูกหยัง ซอยแหน่ มันไปสอบนั่น มันไปสอบอันนี้ อุดอัดให้มันแหน่ แม่นเด้ เอาไปแล้วก็แล้วชาติ มันคิดนะ ไปเกเรก็มี ไปตายก็มี ติดยา เนาะ เยอะแยะ นั่นแหละ นั่นแหละ พวกเฮาเพิ่งสังวร สังเวชเจ้าของเอง สังเวช หันเข้ามาเบิ่งตัวเอง เฮายังจะเกิดมาพบกับคนเหล่านี้อยู่บ่ ที่พุทธเจ้าเพิ่นทำนายไว้น่ะ มันถืกเบิดแล้วเด้ ฝนสิตกจากฟ้า รู้จักบ่ล่ะ ปลาสิแล่นกินดาวน่ะ มันคนละฝนกันเด้ ฝนไฟเด้ รู้จักบ่นี่ ไฟสิตกจากฟ้า ปลาสิแล่นกินดาว รู้จักบ่ล่ะ เห็นบ่ เขาเอาจรวดยิงกัน เครื่องบินบึ้มบึ้มขึ้นน่ะ ว่าซั่น ฝนไฟเด้นั่น ปลาก็หมายถึงเครื่องบินนั่นเอง คนตะกี้แต่พุทธเจ้าเพิ่นรู้จักอยู่เด้ว่าเพิ่นสิเว้านั่น ว่าจรวดนั่นเพิ่นรู้จักอยู่เด้ เพิ่นรู้จักเบิดนั่นแหละ F-16 อัลฟา F-35 แอร์ฟรานซ์ เพิ่นรู้จักเด้ แต่สิไปเว้ากับคนสมัยนั้นสิบอกว่า โอ้ ต่อไปจะมีแอร์ฟรานซ์นะนี่ เพิ่นคนสมัยนั้นมันบ่ฮู้เด้ แต่ว่าเพิ่นฮู้ติ เพิ่นก็เลยเทียบใส่ปลา ปลาค่อปลาดุก มันคืออยู่แล้วเนาะ ซั่นแหละ ฝนไฟสิตกจากฟ้า คนตะกี้ก็เห็นแต่ฝนธรรมดา ฝนตกตามฤดูกาล ถือว่าฝนไฟสิรู้จักบ่ เขาสิยิงจรวดปรมาณูเด้ RPG เด้ สิฮู้อยู่บ่ล่ะ บ่ได้ฮู้เด้นั่นน่ะ ของเขา เขาเอาดาบไล่ฟันกันเอาหนึ่ง นั่นแหละ เขาสิหยัง คลัสเตอร์บอมบ์เด้อนี่ เอ้า แต่เขาฮู้ซะ พระพุทธเจ้ารู้เด้ ศัพท์แต่ละภาษา รุ่นนั้นรุ่นนั้น เพิ่นฮู้เบิดนั่นแหละ นิรุตติเพิ่นฮู้จักเบิดนั่นแหละ รู้จัก แล้ว มันถึงแล้วเด้ล่ะ ในทำนายฝัน 16 ของพระเจ้าปเสน มันก็ถึงยุคเฮาแล้วเด้นี่ รู้จักบ่นี่ ก็ยุคนี้แหละ รู้จักบ่ล่ะ ที่พุทธเจ้าทำนายเอาไว้ พระเจ้าปเสนเป็นผู้ฝันนะ ลืมแล้วล่ะ บ่เว้าดอก นะครับ จั่งว่าพวกเฮานั่นให้เกิดความสลดสังเวชใจตัวเองซะ สลดใจ หดหู่ใจ ลูกเต้าเหล่าหลาน คนซุมื้อนี้เป็นแนวใด บ่ได้มีกตัญญู บ่รู้จักบุญคุณพ่อแม่เด้ สิภาษาหยังกับผู้อื่นเนาะ บ่รู้จักบุญคุณพ่อแม่ บ่ได้ดังใจนี่ด่าโลดเด้ โทษ มันเบิดแนวว่า มันก็เจ้าเอาข้อยออกมาหยังโลดเด้ มันเว้าไปพุ้นเด้ นั่นแหละ ผู้ใดบ่มีลูกก็ดีแล้ว เป็นบุญของเธอโลด ผู้ใดบ่มีลูก บ่ธรรมดาเด้ เป็นบุญแล้วโลด บ่ต้องห่วงดอก คุณงามความดีเฮาทำไว้ มันถึงสิมีดอก ผู้มาอุปถัมภ์ค้ำชูบาดสิตาย ตอนบาดแข็งแรงมันก็ซอยตัวเองได้อยู่ ตอนบาดสิตาย เขาหังมีดอก คนแล่นมาอุปถัมภ์ค้ำชูไว้ นั่นแหละ นึกว่าให้สลดสังเวชใจตัวเองไปก็ดี ภาษาหากินซ้ำตายหนึ่งเนาะ บ่มีหยัง ฮอดอันอายุเท่านี้ 5 ปี 6 ปี ไปเข้าโรงเรียนอนุบาล 1 อนุบาล 2 เตรียมเสียทั้งเงินเนาะ ฮอด 7 ปีไปเข้าโรงเรียนประถม เตรียมไว้แล้ว จบประถมแล้วไปเข้ามัธยม ไปเตื้อปริญญา บางคนก็ตายในระหว่างท่ามกลางนั่น เป็นพิกงพิการสารพัดเนาะ จั่งซั้นแล้ว บัดจบไปแล้ว ได้เรียนอันนั้นนี่ไปแล้ว ดิ้นรนหางาน หางานหาเงิน นะ จั่งซั้นแล้ว บัดนี้เอาไปเอามา สำหรับคนที่ได้ตำแหน่งดีๆ เงินสูงๆ ดูถูกกันเด้บัดนี้ ดูถูกแม้กระทั่งมารดาบิดา ญาติสายโลหิตแห่งตน มันธรรมดาเด้อ ถ้าเว้าหยังขึ้น โอ้ย โบราณโลดเด้ ก็สูต่อยอดจากโบราณล่ะ คนโบราณล่ะส่งสูเรียน แม่นว่าซั่น ก็คนเฮ็ดไร่เฮ็ดนานั่นแหละ คนใส่เบ็ดกบมาปิ้งให้สูกินนั่นแหละ ส่งสูเรียนเนาะ จั่งซั้นแหล้ว ต่อยอดจากพวกนี้นะ นั่นแหละ จั่งบอกว่าคนมันเนรคุณ บ่จักหยัง ถนนหนทางเที่ยว ถนนที่เฮาเดินทางไปนั่นไปนี่ ก็ล้วนแล้วแต่โบราณเฮ็ดไว้ให้ตั๊วเนาะ นั่นแหละ พวกเฮาบ่ต้องไปเงิดไผดอก คนอีสานบ้านเฮานี่ ปลูกข้าวเฮ็ดนากินเองได้นา ปลูกผักปลูกหมากมี่หมากม่วงกินเองได้นา ปลูกบักหุ่งกินเป็นนา อย่าไปเงิดอย่าไปง้อปานนั้นนะเนาะ พวกรวยๆ มันก็กินข้าวคือเก่าตั๊ว ขนาดพวกมันขี่ยานอวกาศไปดาวอังคาร ไปดาวพระจันทร์พลูโตหยังก็ซ่างมันตั๊ว สุดท้ายมันก็กินข้าวนั่นแหละ มันบ่ได้กินอันขี้ดินอยู่ดวงดาวดอกนา มันบ่กินอันพื้นพระจันทร์ดอก มันบ่กินดอกอันขี้ดินอยู่ดาวอังคารก็เลย มันก็กินข้าวที่มันเอาเข้าไป มันก็ห่อเข้าไปคือกัน แล้วก็ห่อไปเลี้ยงงัวเลี้ยงควายกันเนาะ เห็นบ่ ตะกี้ลูกเต้าหลานจะไปทำงานกรุงเทพฯ พ่อแม่ห่อข้าวให้เด้ เป็นห่อ ห่อใส่ปลาแดก ห่อใส่ปิ้งปลามั่งเด้ จั่งซั้นแหล้ว ซุมื้อนี้บ่ค่อยห่อ แต่มันเอารถใส่เอาเลย เป็นกระสอบกระสอบไปเลย นั่นแหละ ก็ยังคงเหมือนเดิมอยู่ดอกตัวนี้ พ่อแม่สิสีข้าวไว้ถ่าลูกไปกรุงเทพฯ เนาะ เอาใส่รถไปนำเด้บัดนี้ นั่นแหล้ว ไปหาอยู่หากินหาเงินหาทอง แต่ว่าคำว่าหาน่ะ ให้รู้จักพอแหน่ ไผก็ดี ให้มันมีหม่องสุด ให้มันมีหม่องจบ ให้มันเห็นความจริง ถามตัวเอง หาไปถึงไหน ได้หรือยัง พอหรือยัง นี่ไหม นั่นแหละ ถามตัวเอง เราจะหาไปอีกเท่าไหร่ นี่ไหม สุดท้ายก็หาไปเท่าตายนั่นแหละ แต่ว่าถ้าคนที่มีธรรมะ คนที่ได้ยินได้ฟังธรรมปุ๊บ มันสิมีจุดยืนของมัน ธรรมะสิเป็นดุจดังว่าน้ำดับไฟ ไฟฮ้อน ไฟฮน ไฟลน ไฟราคะ ไฟโทสะเจ้าของนี่เด้ ดับความเร่าร้อน ดับความกังวลได้ เมื่อได้ยินข้อธรรม ธรรมะมันก็สิมีเครื่องข่มใจเจ้าของเอง นั่นแหละ ในสุดท้ายมันก็หาวิธีทางออก เกิดมาภพใดชาติใดเป็นหยังก็ช่าง ก็เกิดมาหากินซ้ำตายเบิดเนาะ เป็นสัตว์มันก็หากินเพียงแค่ตายคือกัน เป็นคนก็หากินเพียงแค่ตายคือกัน สัตว์กับคนอันเดียวกันแหละ ถ้าสิพูดถึง พุทธเจ้าสิเพิ่นเว้ารวมเด้ สรรพสัตว์ทั้งหลาย อยากว่าล่ะ เดี๋ยวจั่งมาแยกเอาซื่อๆ เลยเนี่ย อันนี้ชื่อว่ามนุษย์ อันนี้ชื่อว่างัว ชื่อว่าควาย ชื่อว่าเป็ด ชื่อว่าไก่เด้ อันนั้นชื่อว่าเทวตา แน่ ก็สัตว์อันเดียวกันนี่แหละ นั่นแหล้ว บ่ได้ต่างกันเลย เทวดาก็เกิดไปตายนั่นแหละ คนก็เกิดมาหากินซ้ำตายนั่นแหละ จนเทวดากินของเก่าที่เจ้าของเฮ็ดไว้ แล้วก็ตายมาเกิดใหม่ มาเฮ็ดใหม่ อุ้ย เวียนไปเวียนมาอยู่พอส่ำนี้ สิมีหีแมงหยังเนาะ บ่สูนบ่ ของคนนี่แหม ไฟราคะ ความอยากได้ อยากดี อยากมี อยากเป็น ความยินดีและพอใจ ในรูป ในรส ในกลิ่น ในเสียง ตัวนี้แหละ เฮ็ดให้เฮาเกิด ตัวเฮาเองนี่เด้ บ่แม่นผู้อื่นเฮ็ดเด้ คำว่าเฮ็ดให้เฮาเกิดคือเฮานี่เด้ ความยินดี ความพอใจ ความปรารถนาสุขนี่เด้ เอิ้นว่าไฟราคะตัวนี้ พาสัตว์ทั้งหลายเวียนว่ายตายเกิด แต่ว่าไฟนี่ในโลกนี่สิเผาเจ้าถิ่มคือเก่าแหละ ไฟฮ้อนๆ ไฟธาตุตอนนี้ ไฟธาตุและธาตุไฟอันนี้สิเผาถิ่มสุดท้าย บางคนก็บ่ได้เผา คือเขาฆ่าตาย ขุดหลุม รถแมคโครเคลียร์ลง เคลียร์ลง เคลียร์ลง เอาดินถมกลบไปเลย เห็นบ่ล่ะ สิตายด้วยวิธีใดก็คือตายนั่นแหละ นั่นแหล้ว อย่างมงายอิหยังหลาย ไผก็ดี ให้หันขึ้นมาเบิ่งความคิดเจ้าของ ว่าตอนนี้เฮาอยากได้หยัง เฮาอยากเป็นหยัง แล้วก็สิ่งที่เฮาหาอยู่นั่น เฮาคิดว่าเฮาอยากได้หยัง อยากเป็นหยัง เฮาได้หรือยัง เฮาพอหรือยัง แล้วเฮาสิพอเมื่อไหร่นี่ แม่นบ่ซั่น นะครับ ผู้ใดเข้าสู่ปีกของพุทธะได้ ผู้นั้นก็บินหนีก็ล่ะ รู้จักบ่ล่ะ บินหนีออกจากสังสารวัฏอันนี้ นะครับ ศึกษาเอา พุทธะคือหยังนะ คือรู้ตามความเป็นจริง เป็นผู้รู้ เห็นความจริง สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะว่าความคิดอยากได้นั่น อยากเป็นนี่ เลยก็เกิดการกระทำทางกายและวาจานั่น เพราะความโลภเด้บัดนี้ ก็เลยมีการลักปล้นจี้ฆ่าข่มขืน เบิดทุกอันทุกอย่าง โกหก ปิ้นป้อน หลอกลวงให้ผู้อื่นเสียชีวิตและทรัพย์สิน ได้มาดีใจก็กินเหล้า เมา เฮ็ดให้เจ้าของเสียสติบ้าใบ้ไปเรื่อย บ่ได้ อกหัก ผิดหวัง เครียด กินเหล้า ไปอยู่อันนี้ล่ะ มีหยังเนี่ยเนาะ นั่นล่ะ พวกเฮาศึกษาตัวเอง ความจริงของชีวิตของตนเอง ให้มันรู้ความจริงของเจ้าของเอง ร่างกายอันนี้เป็นของเฮาอยู่บ่ แต่ว่าผู้ใดว่ามันเป็น คนตอนนี้นับเบิ่งแข้วเจ้าของดูนี่ ตาสินก็ถอนไปแล้ว 12 เล่มแล้วมั้ง จาก 32 ถอนไป 12 เหลือเท่าใด แข้วเจ้าของมันยังอยู่บ่ ถ้าว่ามันเป็น มันคือบ่อยู่ตลอด ผมมันก็ร่วงหล่นไปเท่าใดแล้ว ของเฮามันบ่มีแล้วเด้ รวยแล้ว รู้จักบ่เนี่ย อยู่ล้านเดียวนี่แหละ จั่งซั้นแล้ว หนังเจ้าเหี่ยวหรือยัง นี่ความจริงเจ้าของเอง บางคนก็พิกงพิการนั่นเลย แขนขากุดกุ้นเข้าไป นิ้วมือครบบ่ แม่นบ่ซั่น จั่งซั้นแล้ว ถ้ามันเป็น นั่นแหละ เฒ่าแก่ชราไปเรื่อยละบาดนี้ เห็นบ่ซั่น นั่นมันบ่เป็นของเจ้าของ นี่ให้มันรู้ไหม รู้ตัวเองนี่ไหม รู้ร่างกายนี่บ่เป็นของเฮา เป็นแค่เครื่องอาศัยของจิตวิญญาณ ของความรู้สึก เป็นเครื่องอยู่อาศัยของจิต ร่างนี้สุดท้ายแล้ว เฮาสิฮัก รักหวงแหนสักเพียงใดก็ช่าง เขาก็ย่อมเป็นไปตามกาลเวลาของเขาเอง มันเป็นของมันเอง พวกเฮานี่เกิดมาแล้วนี่ มีจุดหมายปลายทางเดียวกัน คือตาย แต่ว่าสิ่งที่บ่ตายคือจิต จิตจึงเป็นที่ศูนย์รวมสรรพสิ่งเบิดทุกอย่าง รวมไว้แล้ว สัญญาไว้แล้ว จดจำไว้แล้ว เวทนา สังขาร วิญญาณ คือสัญญาอันนี้ จดจำไว้ในอันนี้ ยังอยากได้นั่นอยากได้นี่ อยากเป็นนั่นเป็นนี่ ยังมีราคะภาพ เวียนว่ายไปเกิดพุ้นไปเกิดพี้ไป อารมณ์บาดนี้ พัดไปตกภพนั่นภพนี้ กามภพ สวรรค์หกชั้นไล่ลงมา กามภพหมู่นี้ สวรรค์ ภูมิเทวดา รุกขเทวดา สัตว์เดรัจฉาน เปรต อสุรกาย นรก นี่ กามภพ รูปภพ ผู้ใดทรงฌานเจริญฌาน เอาปีติเป็นอาหารของจิตได้ ก็ไปเกิดพุ้น พรหมโลก จักว่าล่ะ นั่นแหละ จั่งซั้น นั่นแหละ ผู้ใดบ่จะเกิดก็ปฏิบัติตามคำสอนเพิ่นนั่นแหละ พุทธเจ้านั่นแหละ เห็นบ่ กามภพ รูปภพ อรูปภพ แล้วก็แยกแยะสารพัดออกเป็นสัตว์ชนิดแต่ละต่างๆ มาเนี่ย อุ้ย หลายอย่างคือหยังนี่ บางคนเป็นห่วงบ้านเจ้าของเอง ก่อนที่สิตาย จิตสุดท้ายคือความคิด เห็นบ่ คิดไป เป็นห่วง เกิดเป็นขี้เกียจมั่ง กับแก้มั่ง เกิดเป็นหมามั่ง งัวควายเป็ดไก่มั่ง ไส้เดือนมั่ง สังเสชะ สารพัดนะ แล้ว นั่นแหละความ ถ้ามันมีแล้วมันก็ห่วงตั๊วเนาะ ถ้ามันบ่มีแล้วมันบ่ได้ห่วงหยังเด้ นั่นแหละเป็นจั่งซั้น เกิดเป็นหยัง พวกปลาดุกเฮาเห็นหลายๆ ปลาหมึกกุ้งเฮาเห็นหลายๆ มันแม่นไผ คนก็คักเด้อนั่นน่ะ สัตว์ต่างๆ นกหนูต่างๆ ที่เฮาเห็นน่ะ คนนั่นแหละ ไก่หมาหมู่นี้ คนเบิดนั่นแหละ เดียวกันนั่นแหละ เห็นบ่ พุทธเจ้าใช้คำว่าสัตว์ เฮาก็สิใช้คำว่าสัตว์นั่นล่ะ ใช้มั่งบ่ใช้มั่งนั่นล่ะ ล้วนแล้วแต่เป็นความผิดพลาด จากการบ่รู้จักสำนึกบุญคุณ จากการที่บ่ตื่นบ่รู้ จากการที่บ่รู้ความจริง ความจริงคือสิ่งทั้งหลายทั้งปวง บ่ว่าเจ้าสิไปเกิดเป็นสัตว์ชนิดใดก็ช่าง บ่ว่าเจ้าก็เกิดจากความโลภของเจ้าของเอง จากการกระทำของเจ้าของเอง ตัวเองเป็นผู้กระทำเอง จึงไปเกิดเองเป็นเอง บ่มีผู้ใดดลบันดาลเด้ บ่มีเด้พระเจ้า บ่มีพระเจ้า บ่มีพระพรหมที่ดลบันดาลใดๆ ทั้งสิ้น บ่มีสิ่งศักดิ์สิทธิ์ดลบันดาล บ่มี ศักดิ์สิทธิ์ในศัพท์ภาษามันแปลว่าสำเร็จ บุคคลกระทำการสิ่งใดแล้วก็คือสำเร็จ ผู้ใดนึ่งข้าวสำเร็จสุกแล้วก็ผู้นั้นล่ะศักดิ์สิทธิ์ จักบ่ล่ะ นั่นตั๊ว ผู้ใดปลูกบักหุ่งได้กินหมากแล้วก็ผู้นั้นล่ะศักดิ์สิทธิ์ จักบ่ล่ะ มันบ่แม่นว่ามีสิ่งดลบันดาลเด้ ดลบันดาลได้ ไผสิทุกข์จักคนอยู่นี่ บ่มีเด้ ถ้ามันดลบันดาลได้ พวกรุ่นก่อนๆ ขอเป็นกว่าเฮาอีก เห็นบ่ซั่น ก่อนพระพุทธเจ้าสิเกิดอีก คุณ ตะกี้คำว่าพระเจ้าบ่ทันได้มีดอก เข้าใจบ่ล่ะ เอามาใส่ศัพท์ภาษามันถูกกับยุคสมัยซื่อๆ เขาเอิ้นพระพรหมตะกี้ พวกพราหมณ์ทั้งหลายเป็นผู้ติดต่อพรหม เป็นผู้ทำพิธีขอร้องอ้อนวอน บูชายัญต่างๆ เพื่อให้พรหมเห็นใจ เพื่อให้บ้านเมือง ให้ทุกคนก็ว่าไป มีสุขภาพกายดี แข็งแรงดี บ่เจ็บบ่ไข้ บ่ปวดบ่ป่วย เป็นคนร่ำคนรวย บ่แห้งบ่แล้ง ก็เอาละบวงสรวง ฆ่าแกะ ฆ่าแพะ ฆ่าม้า ฆ่าช้าง แม้กระทั่งเอาคนไปบวงสรวง ธรรมดาบ่ นั่นแหละคือความเห็นผิดตะกี้ ไปตั้งบ้านหลักเมืองใหม่ เจ้าฟ้ามหากษัตริย์ เห็นบ่ เพราะบ่รู้นั่นแหละ คัดเอาคน ผู้นี้เกิดจันทร์อังคารพุธพฤหัสศุกร์เสาร์ก็ว่าไป หรือผู้นี้เกิดฤกษ์ใดก็ว่าไป เอาคนเป็นๆ นี่เด้ ลงไป ขุดดินลงไป แล้วก็ใส่ต้นตะเคียนนั่นน่ะ เขาเอิ้นต้นตะเคียนเหรอ แต่งเป็นรูปลักษณ์ลักษณะนั่นนี่ลงไป แล้วคนลงไปได้หั่น พุ่งลงไป มันทั้งเป็นๆ นี่เด้ ว่าธรรมดาเลย เอิ้นว่าเสาอินทขีฬสมัยตะกี้ ถ้าเป็นซุมื้อเอิ้นว่าเสาหลักเมือง สมัยตะกี้เอิ้นเสาอินทขีฬ นั่นคือความเห็นผิด เห็นบ่ ความบ่รู้ เพื่อหยัง เอาไปบวงสรวงพรหม พรหมจั่งใดเนี่ยนะ คือความจะเข้าใจผิด คิดว่าพรหมต้องการสิ่งเหล่านี้เป็นของบูชา เป็นของแลก ของเปลี่ยน เพื่อสิมาเฮ็ดให้บ้านเมืองเจ้าของดี นั่นแหล้ว กษัตริย์มันก็เป็นซื่อกษัตริย์ซื่อๆ เด้ มันก็สัตว์คักๆ นั่นแหล้ว อันถ้ามันเป็นจั่งซั้น แม่นบ่ล่ะ มันคนละอันกันเด้กับคำว่านักรบ นั่นแหล้ว บ่ได้แม่นผู้นำ นั่นแหละ เลยเป็นเครื่องมือหากินของพวกพราหมณ์ ตะกี้ก็ว่าพราหมณ์เป็นผู้ เป็นเจ้าลัทธิ เป็นเจ้าพิธีต่างๆ เป็นผู้นำ เลยเอิ้นศาสนานะ เลยเอิ้นเป็นว่าเป็นศาสนา นั่นแหล้ว ตอนนี้เขาก็แต่งเป็นเจ็ดชั่วโคตรเขา ตระกูลพราหมณ์กับตระกูลพราหมณ์ออกกัน บริสุทธิ์มาเจ็ดชั่วโคตรมั่ง เท่านี้มั่งก็ว่าไป บริสุทธิ์มั่ง แต่ความจริงแล้วมันก็ฆ่าสัตว์ มันก็ลักทรัพย์ มันก็ปล้นจี้ข่มขืน มันก็เฮ็ดไปทั่วทีป ตะกี้ยกย่องแต่ว่าพราหมณ์เป็นผู้บริสุทธิ์ แม่นบ่ซั่น บริสุทธิ์มันสิพากันมาบวงสรวงฆ่าแพะฆ่าแกะ สุดท้ายแล้วมันเกลียดรังเกียจไผบ่ได้ดังใจมัน มันก็หาวิธีว่าเอาผู้นั้นแหละมาบวงสรวง มันก็หาว่าผู้นั้นผู้นี้เป็นกาลกิณี แม่นบ่ซั่น ซั่นแล้ว เลยเป็นเครื่องมือหากินไปทั่วทีป แต่ว่าสมัยกาลครั้งหนึ่งพุทธเจ้าเฮาก็เกิดเป็นนาคแท้ๆ ก็ยังมาแก้คำว่าถ้าพราหมณ์ ถ้าหมู่พราหมณ์ทั้งหลายสามารถติดต่อพระเจ้าได้ ติดต่อเทพเจ้า หมู่พระพรหมทั้งหลายได้ แล้วผู้ว่าตัวเองติดต่อเนี่ย เป็นหยังคือยังทุกข์ยาก เป็นหยังคือยังป่วยอยู่ เป็นหยังคือมีคนตายในตระกูลอยู่ คือบ่ให้พรหมทั้งหลายเหล่านั้นดลบันดาล แม่นบ่ซั่น แต่ว่าดลบันดาลได้นี่ คือบ่ให้พรหมทั้งหลายเหล่านั้นดลบันดาล อย่าป่วย อย่าแก่ อย่าเจ็บ และอย่าตายนะ เพิ่นก็แก้เด้ ก็ธรรมดาเด้ เอามาแก้ แล้วการทำพิธีต่างๆ จั่งซี้ เป็นหยังคือต้องฆ่าผู้อื่นเพื่อให้ตัวเองมีความสุขสบาย มันเป็นไปได้บ่ นะ นั่นแหล้ว พวกงัวพวกควายมันก็ไห้ มันก็ฮ้อง มันก็รักชีวิตของมันเอง บัดนี้เพิ่นจับเอาคนผู้นั้นมานั่นนะ เอาผู้พราหมณ์มาแหละ ผู้พราหมณ์ทำพิธีนั่น เงื้อ ยกดาบขึ้นว่าสิฟันคอ เจ้าของก็ไห้ย้านตายคือกันแหม แน่ เอา แต่ซั่นให้เจ้าติดต่อหมู่พรหมทั้งหลายเหล่านั้น มาดลบันดาลให้ตัวเองบ่ตายเบิ่งดูนี่ ให้ดาบฟันคอบ่เข้าเบิ่งดูซั่น มันก็ยอมรับว่าไม่ได้นั่น มันก็ออกความจริงคือเก่า ก็มันบ่ได้ ซั่นแหละ จั่งว่าพุทธะนี่แปลว่าหยัง แปลว่าเป็นผู้รู้ ผู้ตื่น รู้ตามความจริง ตื่นจากความหลับใหล เมื่อเฮารู้เฮาตื่นแล้ว ความหวาดหวั่นคลานคลาม ความกลัวก็บ่มี แล้วเอิ้นว่าเป็นผู้รู้ผู้ตื่น ผู้เบิกบาน ได้รู้ความจริงว่าเกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย นะ การกระทำของสิ่งทั้งหลาย ถ้าเฮารู้ว่าทำเลวไปนรก ทำดีไปสวรรค์ แล้วก็เฮารู้จักธรรมะพุทธเจ้าแล้ว กูบ่ไปสวรรค์ กูบ่ไปนรก แล้วกูหาวิธีบ่เกิด เท่านี้หนึ่งเด้บาดนี้ แม่นบ่ล่ะ นั่นแหล้ว หนทางของผู้รู้ เอิ้นศาสนาพุทธ พุทธธรรมบัดนี้ ตามความเป็นจริง ศาสนาพุทธธรรม เข้าสู่ความจริง เฮาเห็นตามความจริงได้แล้ว ว่านี่ ทุกข์อันเกิดจากความไปยึดในร่างกาย ทุกข์เพราะหิว เพราะว่าร้อน เพราะหนาว เพราะป่วย แล้วก็เพราะว่าตาย สาเหตุทุกข์เพราะความอยากนั่นเอง แต่กูยังมีความอยากอยู่ กูก็เที่ยวเวียนว่ายตายเกิด แน่ หนทางดับทุกข์ เพิ่นสอนไว้แล้ว มรรคมีองค์แปด ทุกข์ดับไป ใช้วิธีใดก็ว่าไป อานาปานสติ เอาหม่องมันง่ายนะเฮา แม่นบ่ล่ะ เฮาก็เฮ็ดไปของเฮานี่แหละเว้ย นั่นแหละ เฮารู้จักทางมันแล้ว เฮาก็สิไปสนไผเนาะ จั่งบอกว่าพุทธเจ้าเว้าความจริง พุทธเจ้าองค์ใดองค์ใดก็อัตตาหิ อัตตโน นาโถเด้ องค์ใดสิเกิดมาเท่าใดแล้วก็ตาม มีตั้งแต่ตนและเป็นที่พึ่งของตนเองเท่านั้น การทำตนเป็นที่พึ่งของตน ก็คือการได้ช่วยเหลือบุคคลผู้อื่น นี่ก็อีกอย่างหนึ่ง ถ้าตนแล้วไม่ทำ ถ้าตนไม่ทำแล้วใครจะทำให้เรา นี่ก็เป็นตนที่เป็นที่พึ่งของตน เหมือนกัน ถ้าเราไม่กินเอง เราก็ไม่อิ่ม คนอื่นจะมากินแทนเฮาให้เฮาอิ่มไม่ได้ แม่นบ่ล่ะ ใช่แล้ว ตัวเองก็ทำเองแท้ๆ แต่ตัวเองน่ะต้องรับเอง ไม่ว่าดีหรือร้าย เห็นบ่ซั่น ไม่ว่าสุขหรือทุกข์ก็ตัวเองเด้ เฮ็ดเอง บ่แม่นผู้อื่นมาเฮ็ดให้ บ่แม่นผู้ใดมาดลบันดาล ถ้าพระเจ้ามันดลบันดาลให้อิ่มได้ บ่เฮ็ดงานแล้วเฮาเนาะ พระเจ้ามันสิอยู่ไส ผู้ใดเป็นพ่อเป็นแม่มันเดี๋ยวนี้ นั่นแหละ จั่งว่าพวกเฮารู้ตามความเป็นจริงซะ พวกที่ไปอยู่เมืองนอกเมืองนา หรือพวกอยู่กรุงเทพฯก็ซ่าง ถ้าได้ฟังแล้วรู้ความจริงแล้ว มันก็แค่หากินซ่ำตาย กลับมาพัฒนาในบ้านตนเองตั๊ว กลับมาพัฒนาบ้านตนเอง หนึ่ง โดยที่อยู่อาศัยของตนเอง สิปรับปรุงดิน สิปลูกหยัง สิปลูกกล้วย ปลูกอ้อยบ่ สิปลูกหยังที่มันเป็นของอยู่ของกินได้ ก็เฮ็ดไป แล้วก็พัฒนาจิตใจตนเอง เข้าสู่วัดวาศาสนาตั๊วบัดนี้เนาะ เตรียมตัวเองตั๊ว เขาเข้าใจอยู่แล้ว ว่าต้องตายแน่นอนอยู่แล้วเนี่ย เป็นหยังคือบ่อาศัยพุทธศาสนา เป็นหนทางสู่ความบ่ตาย บ่เกิดมันก็บ่ตายตั๊วเนาะ อะไรจั่งว่า ฝึกหัดดัดแปลงตัวเองไปเรื่อยๆ เรื่อยๆ ก็ แล้วเฮาก็สิได้ดูแลคนเฒ่าคนแก่ มีธรรมอยู่อันหนึ่ง เป็นลำดับที่สี่ในการหายาก บุคคลผู้มีความกตัญญู รู้จักบ่ล่ะ พุทธเจ้าก็เกิดขึ้นได้ยาก คนแสดงธรรมของพระพุทธเจ้าก็ยาก คนสำเร็จธรรมก็ยาก และคนกตัญญูนี่ก็ยากเด้ เพราะฉะนั้นเพิ่นสิเอามาไว้ในลำดับบ่ มันธรรมดาเด้ ซุมื้อนี้มันแม่นแม่หยังบ่แล้ว หายากๆ เด้ คนกตัญญู แต่ว่าได้ดังใจมันก็ด่าเฮาเนาะ ใช่แล้ว แต่ว่ามันเก่งคือบ่เฮ็ดเอาบุ อีหลีนี่แหล้ว พวกเจ้าบ่เบื่อบ่หน่ายเพิ่น พวกแม่ชีเฒ่าๆ มันนี่อกหักผิดหวังมาเบิดนั่นแหละ ผัวตาย อกหักจากผัวตาย บางคนก็อกหักจากลูกบ่ดี เจ้าหั่นบ่ดี ผู้ใดบอกเจ้ามาเกิด แม่นบ่ซั่น แต่เจ้าดีเจ้ามาเกิดเฮ็ดหยัง ก็สอนเจ้าของตั๊วเนาะ แต่เจ้าดีเจ้ามาเกิดเฮ็ดหยัง ตัวเองมาเกิดเองเด้อ แล้วก็มาทำกรรม รวมกัน การสมรู้ร่วมคิดในความคิดเห็นเดียวกัน บ่ว่าดีบ่ว่าเลว เวลาพวกเจ้าได้รับผลของกรรมดีก็ดีไป เวลารับผลกรรมเลวก็จะโทษไผ เพราะการสมรู้ร่วมคิดนำกัน เฮ็ดนำกัน นั่นแหละ แต่เฮารู้แล้ว เฮาก็สิไปสมรู้ร่วมคิดกับไผ เฮาคือว่าสละการกระทำคำพูดอันเกิดก่อจากความคิดของเฮาออก คนปฏิบัติธรรมต้องไปผู้เดียวเด้ ต้องบ่มีหมู่บ่มีพวกเด้ บ่เอาไผไปนำเด้ หนทางสายเปลี่ยวนี่ต้องเดินคนเดียวแต่เพียงลำพังเด้ บ่ต้องไปเหลียวหลัง เหลียวหลังหาใครก็ไม่มี มันต้องแบบนี้เด้ ไผสิคบหรือบ่คบก็ซ่างหัวมันนะ ยากจังเนาะ คบก็คบไปตายล่ะ บ่คบก็บ่คบไปตายนั่น สิมีหาหยัง นั่นล่ะ นั่นแหละ จั่งว่า คนที่มีความจริง ที่เอาตัวเองรอดออกจากวัฏฏะนี้ได้ เอิ้นว่าคนมีธรรมะ คนที่เห็นความจริง ความจริงหนึ่ง กายบ่เป็นของเฮา การทำมาหากินนี่เป็นแค่สัมมาอาชีโว เลี้ยงชีพไปเพียงแค่รอวันตาย นี่ การกระทำอันใดที่เป็นกรรมอันหนักสุดก็คือจิตเจตนาที่มีอารมณ์ร่วม เข้าใจบ่ล่ะ นี่ก็ฮู้แล้วก็ข่มมันตั๊ว อันใดบ่แม่นเรื่องคอขาดบาดตาย ซ่างแม่งดอกเว้ย ก็แล้วตั๊วเนาะ คือจั่งคนซุมื้อนี้ เขาขับรถปาดหน้า สวนฟึด บางทีก็บ่ได้ตั้งใจ บางทีก็ตั้งใจ ถ้าอันใดบ่เสียหาย คอขาดบาดตาย ชีวิตทรัพย์สิน อย่าไปสนใจมัน แม่นสิเสียทรัพย์สินนิดหน่อย เขาแหะกระจกรถหักไป ก็มันหักไปซะ 20 บาทหนึ่งดอกเนาะ ซื้อเอาใหม่ อย่าเอาชนะกันเถาะ ภาษาจั่งซั้น รักษาชีวิตไว้เพื่อธรรมตั๊ว รักษาชีวิตเจ้าของเอาไว้ เพื่อจะได้ดวงตาเห็นธรรม บ่ดีกว่าบ่เนาะ นั่นแหล้ว แต่ผู้ใดมาเฮ็ดใส่เฮา เฮาก็ตีนทังโลดแหล้วเนาะ ตัดสินเฮา การปกป้องตนเองมันก็มีโดยเหตุผล มันมีโดยเหตุ ควรหรือบ่ควรต่างหาก แม่นบ่ล่ะ นั่นแหละ คนปฏิบัติธรรมบ่ไปรังแกข่มเหงไผดอก แต่ว่าก็บ่ยอมให้ไผมารังแกข่มเหงเหมือนกัน จักบ่ล่ะ แต่ว่าที่เฮาทำน่ะ คือว่าเพียงแค่ป้องกันตนเอง การถกเถียงของคนธรรมะแค่ว่าให้มันเกิดความอภัย หรือว่าสมัครสมานสามัคคี เพื่อประสานสมานมิตรให้ลงได้เด้ แต่ว่าเฮาก็เบิ่งโดยเหตุต่างๆ นั่นแหละ คนบ่มีธรรมเนาะ เขาก็ย่อมเอาดังใจของเขา นั่นแหละ คนมีธรรมก็คือแค่ว่าให้มันตกลงกันได้ แล้วเลิกจากกันซื่อๆ เด้ แต่ว่าถ้ามันบ่เลิกก็ฟาดแม่งโลดคือกันนั่นแหละ บ่ได้ แต่ว่าเฮาทำโดยการบ่มีอารมณ์เด้ มันแปลกอยู่เด้ พวกเขาทำอย่างมีอารมณ์ มีจิตเจตนาเป็นตัวกรรมขึ้น เต็มจอเลย เต็มจอ เต็มใจ เต็มความรู้สึก สูน แล้วก็แล่นหาสมัครพรรคพวก ดึงสมัครพรรคพวกเข้ามาเพื่อจะทำลายและทำลายเด้ แต่เฮาบ่ได้หาสมัครพรรคพวกบ่ทำลาย แปลว่าให้มันเกิดความสงบลง ให้มันพอ ให้มันเลิก แค่นี้หนึ่งเด้บัดนี้ นั่นแหละ มันจั่งต่างกันอยู่ เวลาบ่ได้ดังใจคนปุถุชนทั้งหลาย แล่นหาสมัครพรรคพวก ผู้นั้นบ่ดีจั่งซั้นจั่งซี้ เว้าไป อีนั่นขี้ส่อตอแหลเด้ อีนั่นเป็นหยังจั่งตอแหลมั่ง เป็นหยังคือเป็นคนขี้ตั๋วโกงนั่นนี่มั่ง นี่เห็นบ่ มันสิไปหาสมัครพรรคพวก สิไปดึงผู้นั้นมาเป็นพวก ดึงผู้นี้มาเป็นพวก แล้วก็เจ้าของสิเอาความรู้สึกเจ้าของเองเป็นใหญ่ เอาความเห็นเจ้าของเป็นใหญ่ ว่าคนผู้นี้บ่ดี แล้วให้ผู้อื่นตัดสินว่าบ่ดี แต่งเรื่องมาใส่ก็มีเด้ เห็นบ่นะ เหตุการณ์จั่งซั้นจั่งซี้ มันสิแต่งมาใส่เด้ แต่งเพื่อให้เขาเชื่อเจ้าของ เพื่อให้คนอื่นรังเกียจบุคคลที่กูรังเกียจด้วย นั่นเลยเอิ้นว่าสมรู้ร่วมคิด อันนั้นเลยเอิ้นว่ากรรมร่วมกัน จักบ่ เอาเถอะหน้า มึงวางบ่ได้ มึงก็เที่ยวไปเกิดนำกันนั่นแหละ พวกนี้เนาะ เกิดเป็นขี้เข็บแมงงอดแมงป่อง เป็นงู งูบักพริก พวกนี้ เกิดไปเป็นแนวมันนั่นแหละ พวกอิจฉาริษยานี่เป็นจั่งซั้น ถ้าพวกวางบ่เป็น มันสัตว์พิษ พวกนี้ นั่นแหละ ที่จริงมันก็บ่อยากไปเป็นนั่นดอก สัตว์พิษดอก บัดนี้คนไปเห็นขี้เข็บ ตะขาบแมงงอดนี่แหละ ขี้เข็บแมงงอดแมงป่องอิหยังต่างๆ ก็เลยเอิ้นว่าสัตว์ร้าย เลยเข้าใจว่ามันสิมาทำลายเฮาตลอด เพราะจิตใจมันเป็นคนแบบนั้นตลอดนะ เขาก็ฆ่าเลยแหละ จักว่าล่ะ บางเทื่อมันก็ไปหากินแต่มันนั่นแหละ แต่ว่ามันมาโดยความอิจฉาริษยาในใจของมัน มันมีฝังไว้ในใจของมันแบบนั้น มันก็เลยเกิดไปเป็นแนวนั้น ผู้ใดเห็นก็ว่าสัตว์ร้าย ผู้ใดเห็นขี้เข็บก็อยากฆ่าเด้ ย้านมันกัดเนาะ นั่นแหละ อสรพิษก็คือจิตของบุคคลที่อิจฉาริษยา บุคคลที่วางบ่เป็น บุคคลที่นำมาเฉพาะความเห็นแก่ตัวของเจ้าของเอง บุคคลที่เข้าใจว่าตัวเองดีกว่า เด่นกว่า จักบ่นะ พวกยึดดีติดดีแล้วก็เฮ็ดให้ผู้อื่นเลวพวกนี้ นั่นแหละ ว่าเหมือนกันกับพวกนั้น คุมหมู่ว่าจั่งซั้นจั่งซี้ ถ้าตัวเองปฏิบัติดีแล้ว อย่าไปว่าให้ผู้อื่น เข้าใจบ่ล่ะ ถ้าว่าดีแล้วจั่งใดมันสิไปว่าให้ผู้อื่นได้เนาะ เพิ่นจึงมองคนบ่เป็นคนดอก เป็นธรรมดา เป็นธรรมชาติ เพิ่นบ่ตำหนิไผเด้ ความจริงมันว่า แต่ที่เพิ่น คือจั่งเฮาตำหนิหมู่ภิกษุสงฆ์ที่บวชเข้ามาแล้วบ่ฝึกหัดปฏิบัติตนเอง บ่ศึกษาพระวินัย บ่เข้าใจธรรมชาติ บ่เข้าใจธรรมะที่พระพุทธเจ้าสอน เฮ็ดไปต่างๆนานา นั่นแหละคือความเห็นแก่ตัว เห็นบ่ล่ะ อันนี้คือตำหนินี่ หนึ่ง ฐานะอันสมควรคือฐานะเดียวกัน รู้จักบ่ล่ะ รู้จักฐานะและอฐานะอยู่เด้ เห็นบ่ซั่น จั่งซั้นตั๊ว เฮาก็ตำหนิตั๊ว แปลว่าเฮาอยู่ในเพศเดียวกัน ตำหนิกันได้ ตำหนิบ่แม่นตำหนิเพื่อเอาดีใส่ตัว เอาชั่วให้คนอื่นเด้ อยากให้เป็นหนึ่งเดียวกัน พุทธเจ้าสอน บ่มีนิกายเด้ตะกี้ พุทธเจ้า เข้าใจบ่ล่ะ พุทธเจ้าผู้เดียว เอาธรรมะตัวเดียวมาสอน พุทธะกับผู้เดียว ธรรมะตัวเดียว บ่มีมหายาน เถรวาท บ่มี บ่มีนิกาย รู้จักบ่ บ่ทำ มีธรรมยุตดอก บ่มีมหานิกาย ธรรมะเดียวกัน นี่มันความเห็นแตกต่างกัน ก็เลยต้องตำหนิ เพราะธรรมเดียวกัน วินัยเดียวกัน เป็นหยังยังมีความเห็นแก่ตัวต่างกันนะ ซั่นแหละ เห็นแก่ตัว ตั๋วคน พาคนไปเอาเลข เห็นบ่ซั่น ใบ้เลข ใบ้เบอร์หวยนั่นนี่ งุ่มๆงามๆไป เพื่อสิเรียกศรัทธามา คนมันหั้งโง่อยู่แล้ว มันก็แล่นเข้าหาความโง่ยิ่งกว่าเก่า ดุจดังว่าแมงเม่าบินเข้ากองไฟเนาะ มีแต่ความฮ้อน ความไหม้ ความอยากได้ เห็นบ่นี่ ซั่นตั๊ว บัดนี้ผู้เพิ่นปฏิบัติ เพิ่นบ่ได้อยากได้เด้ เพิ่นมีแต่สละออก พระพุทธเจ้าเพิ่นสละออก เพิ่นรวยเขากว่าหมู่อยู่แล้วในสมัยนั้นนะ ขุมทองทั้งสี่นี่แหม เฮ้ย บ่ธรรมดา เป็นโยชน์แหม กว้างโยชน์ ยาวโยชน์ ลึกโยชน์หนึ่ง หักเหลือ หยิบขึ้นมาหนึ่งก้อนก็โผล่ขึ้นมาแทนหนึ่งก้อนทันที เพิ่นก็บ่เอาแนวนี้ไปแจก ซั่นแล้ว ขุมทรัพย์ทั้งสี่ในสหชาติเกิดพร้อมกันกับเพิ่นเอง ฉะนั้นสิ่งที่เพิ่นสะสมไว้ สิ่งที่เพิ่นเฮ็ดไว้เบิดนั่นแหละ ทองเพิ่นก็เลย นั่นแหละ เพิ่นถิ่มเกียรติยศ ชื่อเสียง ทรัพย์สินเงินทอง ยศถาบรรดาศักดิ์ เพิ่นถิ่ม ความร่ำรวย เพิ่นถิ่ม แล้วพวกภิกษุสงฆ์บวชเข้ามาแล้ว ไปเอาของพราหมณ์ ไปเอาความเห็นแก่ตัว มาหาอยู่หากินเพื่อให้ตัวเองเด่นดัง เพื่อให้ตัวเองมีอำนาจ หรือยศถาบรรดาศักดิ์ข่มเหง บ่เป็นไปโดยการสละออก แม่นบ่ซั่น พุทธเจ้าให้สละโลภ มันบวชเข้ามาเพื่อเอาความโลภหนักเข้าไปกว่าเก่าอีก แล้วก็สอนให้คนอื่นโลภพร้อมเด้ อยากได้หยังอธิษฐานเอาเด้อ นี่มันเอาข้อหลอกแหล่ก้อนขี้หมาให้เหรอ เนาะ รุ่นนั้นรุ่นนี้ รุ่นพ่อรุ่นแม่มึงบ่ พ่อแม่มึงสอนแนวนั้นบ่ เนาะ จั่งแล้วแต่เว้ามาศูนย์นี่แหล้ว พวกฟังอยู่นี่ก็ฮู้จักนะ เป็นหยัง ถ้ามันฮู้จริงๆ นะ พวกบอกหวยบอกเบอร์ มันก็บอก ห้วย บอก 100 ปีเลยก็ได้ตั๊ว แม่นบ่ซั่น ถ้ามันรู้จริงๆ มันบอก 100 ปีเลยก็ได้ พวกอันบอกหวยบอกเบอร์เด้อ ฟังได้เป็นหยัง จะปึกคักหลาย พวกสันดานปึก คิดบ่ออกบ่ ถ้ามันฮู้จริงๆ นั่นน่ะ มันสิไปใบ้หาแม่มึงบ่ แม่นบ่ซั่น ปีหนึ่งมันออกจักเทื่อ หวยรัฐบาลนี่ เห็นบ่ล่ะ 24 เทื่อ เว้ย บอกแม่มึง 100 ปีเลยก็ได้ตั๊ว เขียนจากภาคไว้ยิ่งกว่าปฏิทินอีก เนาะ ถ้ามันฮู้จริงๆ แหม นี่ของประเทศไทยออกแบบนี้ ของประเทศลาวออกแบบนี้ เขมรออกแบบนี้ พม่าออกแบบนี้ พุ้นไล่ไปฮอดจีน อินโดนีเซีย มาเลเซีย ไล่ไปฮอดอเมริกา อเมริกาพุ้น ไล่ไปที่ทั่วโลก กูบอกแม่มึง 100 ปีพุ้น เนาะ ตาบอดคักหลาย พวกสันดานปึก นั่นแหล้ว เอาบวชเข้ามาแล้ว แทนที่สิพาเขาสละความเห็นแก่ตัวแม่นบ่ ดึงความเห็นแก่ตัวอีก ได้หาก้อนขี้หมาขอรอแค่แล้ว ให้เขาไปอีก เอานี่ นี่เมตตาเด้อ เมตตาแม่งบ่สิให้คนมานิยมกับข่มเอาทรัพย์สมบัติผู้อื่น แม่นบ่ซั่น เมตตาโคตรพ่อโคตรแม่มึงบ่ ลูกเขาอีห่านี่ ไปหาข่มเหงเอาของผู้อื่นแม่ เอิ้นเมตตาอยู่บ่จังซั่น แม่นบ่ล่ะ ถ้าเว้าเรื่องคาถงคาถา ปราบผี ว่าเด้ ไล่ผี ปราบผี ว่า ปราบโคตรพ่อแม่มึงบ่ พุทธเจ้าบ่เคยปราบ บ่เคยไล่ มีแต่เมตตา มีแต่เอาบุญให้ แม่นบ่ซั่น บ่มีจักอันใดในคำสอน ได้ฆ่าผีจังซี้บ่มีเด้ จับถ่วงน้ำใส่หม้อใส่ไหไว้บ่มี ไล่สละปึ๊ดเอาโลด อีหยังก็ดี แล้ว มีแต่บอกหมู่พระสงฆ์องค์เจ้าไปทางใดก็ซ่าง จิตของคนฉลาดทั้งหลาย ไป ณ สถานที่ใดให้ผูกมิตรกับสถานที่แห่งนั้น แน่ ให้มีความเมตตาช่วยเหลือพึ่งพาซึ่งกันและกัน ให้อุทิศส่วนบุญส่วนกุศลทั้งหลายให้กับภูมิเทวดามั่ง รุกขเทวดามั่ง ตลอดทั้งได้สิ่งใดเอามาอันพอช่วยเหลือบุคคลผู้อื่นนั้นได้ ก็ให้ไป ให้สัตว์ไป ให้คนไป แม่นว่าซั่น ซี้ต่างหากเด้ บ่ได้ไล่เด้ ซั่นแหล้ว อันนี้สิเรียกผีมาใส่ว่าซั่น โอ้ย ผีมึงหั่นน่ะ จังซั่นแหล้ว เบี้ยแก้จังซี้ ได้แก้แม่มึงบ่ คือบ่แก้เจ้าของมันเนาะ เอามาแก้หยัง ไสยศาสตร์มนต์ดำมนต์แดงมันมีจริง เขาสิใช้อาวุธสงครามมาหยัง เขาก็เอิ้นคนไปหำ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 เอานั่นก็ ผู้นั้นก็ไส้ขาดออก เปื่อยออกกันตั๊วเนาะ นี่แหม พวกบ่มีสมอง ฟังได้ไปหยัง สิไปย้านอีหยังกับไสยศาสตร์มนต์ดำมันนั่น ถ้ามันมีเขาก็บ่เฮ็ดอาวุธมาฆ่ากันตั๊ว เขาก็เอาพุ้นแล้ว มันก็มีโรงเรียนสอนไปแล้วบัดนี้เนาะ สอนก็สู้กันตั๊วบัดนี้พุ้นแล้ว ประเทศจีนเห็นว่าเจ้ายุทธภพ ตัดสิน ดีดขิม ปริ้งปริ้งปริ้ง คอขาดเบิดเอาโลดเบิ่งนี่ เห็นบ่ บ่หยังหนังจีนเนี่ยนะ เจ้ายุทธภพ จักล่ะ สหรัฐก็เจ้าจักรวาลเด้ ใหญ่เด้ พวกนั้น ซั่นแล้ว ผู้หนึ่งอยากเป็นเจ้ายุทธภพ ผู้หนึ่งอยากเป็นเจ้าจักรวาลอวกาศ ซั่นแล้ว มีแต่อิหยังทั่วทีปทั่วแดนเนาะ แล้ว นี่เลยลามยาวมาเลย เห็นบ่ ถ้าเว้าเรื่องพวกนี้ เพิ่นให้สละความโลภ เพิ่นให้สละความเห็นแก่ตัว ภิกษุนักบวชทั้งหลายเหล่านั้น เอาหากินอย่างสัตว์อย่างหมา เพิ่นเอิ้นเลยเดินในราชาวิชา มาโกหกหลอกลวงบุคคลผู้อื่น ให้หลงงมงายไป เพื่อตัวเองจะได้ลาภสักการะ เข้าใจบ่นี่ ถ้าพวกใดมันว่ามันบอกเลขถืก มันหูทิพย์ตาทิพย์จริง มันแม่นจริงๆ มันก็บอกตลอด 100 ปีพุ้นตั๊ว แล้วก็บอกของทั่วโลกเลยนี่ 160-70 ประเทศนี่ กูสิบอกประเทศละ 100 ปีไว้ แม่นว่าซั่น แต่พวกหมอดูมันดูเป็น มันถามหาแม่มึงบ่ อันเกิดวันหยัง แม่นว่าซั่น เกิดวันที่เท่าใด เกิดวันหยัง เดือนหยัง ปีหยัง มันคือบ่เว้าไปโลด แม่นบ่ล่ะ โง่โหงโง่เฮงมื้อนี่ ไปทักไปท้วงเขาแล้ว เขาก็ไปหารับจ้างกินคือเก่าหั่นแหละ สิมีแม่งหยัง นั่นแหละ พุทธเจ้าเพิ่นมาเพื่อเปิดเผยความจริงออกแบบนี้เด้ ให้ทุกคนเห็นความจริงเด้ เพราะฉะนั้นเอิ้นรู้ตามความเป็นจริงบ่ พุทธธรรมนี่ พุทธเจ้าเนี่ยเอาความรู้ทั้งหลายเหล่านี้มาเปิดเผย เอิ้นว่าพุทธธรรม เอาสิ่งเหล่านี้มาสอนให้เฮาพิจารณาให้มันเห็นตามความเป็นจริงได้ มันพึ่งพาตัวเองได้ตัวบัดนี้ บ่แม่นไปพึ่งพาผู้อื่น พึ่งพาแบบนั้น เจ้าของก็เลยโง่ จั่งซั้นแหล้ว โง่ เกิดหยังขึ้นแล่นให้แต่ผู้อื่นซ่อยแหม เห็นบ่ สมัยตะกี้ก็สิเว้า คือพระปิ่นทน ภารทวาชะ แสดงฤทธิ์แสดงเดชได้ พุทธเจ้าเป็นหยังคือบ่ให้แสดง เอา คือบ่ให้แสดงไปตลอดตลอด คนสิพึ่งพาตัวเองบ่เป็น จุดหมายของเพิ่นคือให้รู้ เอาตัวเองนี่เป็นที่พึ่งของตน กรรมเกิดขึ้นจากการกระทำของตน เพิ่นให้ฮู้ความจริงแบบนี้ เฮ็ดได้อยู่บ่ หูทิพย์ตาทิพย์ ตาทิพย์อีหลีตะกี้ ป้องกันได้จริงๆ ตะกี้ แต่ว่าผู้เฮ็ดจริงเพิ่นคันบ่เฮ็ดบัดนี้ เพิ่นเหลือโตนคน เห็นบ่ มันลึกล้ำกว่ากันเด้ คำว่าเมตตาสงสารของพระพุทธเจ้า กับเมตตาสงสารของคนเห็นแก่ตัวนี่ ของพวกเดรัจฉานวิชา พวกบวชเข้ามาแล้ว ตั๋วคนในการเลี้ยงชีพเจ้าของเอง โดยการทำท่าใบ้หวยใบ้เบอร์ ทำท่าสะเดาะเคราะห์ ทำท่าบวงสรวงนั่นนี่นี่ เห็นบ่นี่ ทำท่าเด้ เฮาเอิ้นว่าทำท่านะ ส่วนพระพุทธเจ้าเมตตา เพราะอยากให้คนรู้ความจริงนะ เพราะทุกสิ่งทุกอย่าง บ่มีผู้ใดดลบันดาลความสุขและความทุกข์ให้ไผได้ บ่มีผู้ใดเฮ็ดให้ตัวเองพ้นออกจากทุกข์ได้ นอกจากตนเอง นี่คำว่าเมตตามันลึกซึ้งกว่ากันเด้ สอนให้เฮานี่ฮู้จัก ทุกสิ่งทุกอย่างที่เฮาเกิดมาก็เกิดเพราะตัวเอง ตกนรกก็ตัวเองทำเอง ขึ้นสวรรค์ก็ตัวเองทำเอง พ้นจากนรกและสวรรค์ พ้นจากบุญพ้นจากบาป หรือเป็นอรหันต์บริสุทธิ์ก็ตัวเองทำตัวเองได้จึงบริสุทธิ์ได้ นี่เบิ่งมันคนละเมตตากัน อันนี้มันเมตตาจอมปลอม เมตตาหลอกลวงเด่น หลายๆ คนก็เลยหลงงมงาย โอ้ย เพิ่นเมตตาคักเนาะ เป่าหัวให้ โอ้ย กูอยากให้มึงเป่าจนปากแจ่มโพงออก เป่าเลย ผูกแขนมันผูกหน่อย ผูกแม่งคอห้อยดึงขึ้นคือเนาะ ผูกแขนก็เลยว่าผูกแม่งแขน ผูกคอมันดึงขึ้นโลด มันจั่งบ่อยู่ไปโดน มันจั่งบ่ทุกข์โดนเนาะ มันสิสร้างบาปสร้างกรรมหลายกว่าเก่า เพิ่นหูทิพย์ตาทิพย์จริงเด้ล่ะ แต่เพิ่นเฮ็ดแค่สงเคราะห์แล้วเพิ่นแล้วไปเด้ ว่าพระโมคคัลลาปราบพญานาค เมื่อพญานาคได้รู้ความจริงแล้ว ปลดปล่อยมานะทิฏฐิออก แล้วฝึกหัดรู้ซึ่งว่าตัวเองเป็นเดรัจฉาน เป็นผู้อาภัพ เป็นบุคคลอาภัพ บ่อาจสามารถที่สิบรรลุธรรมได้ ก็เลยต้องอ่อนต้องยอม ต้องดัดตนเองมาเพื่อรักษาศีลห้า เพื่อจะได้เกิดเป็นมนุษย์ เกิดเป็นมนุษย์แล้วเพื่อจะได้ศึกษาตัวเอง เพื่อสิเข้าสู่การปฏิบัติธรรม เห็นความจริงได้ นี่แหม บ่แม่นเพิ่นปราบเอาชนะแบบ คือคนซุมื้อเด้ ชนะสะใจเด้ กูฆ่าได้ ว่าเด้เนาะ คนละเรื่องกันเด้ นี่แหมเมตตาของเพิ่น เมตตาแบบนี้ เมตตาของพระพุทธเจ้า เมตตาให้พวกเฮานี่ บ่มีผู้ใดเอาสุขเอาทุกข์ให้เฮาได้ บ่มีผู้ใดเอาความสมหวังหรือผิดหวังให้เฮาได้ แม่นว่าซั่น นั่นแหละ เพิ่นได้เมตตาให้เฮาฮู้ตามความจริง ว่าเฮาต้องรู้เอง เห็นเอง ปฏิบัติเอาเอง สุขตัวเองก็ทำเอง ทุกข์ตัวเองก็ทำเอง จะถึงความบริสุทธิ์ได้ ก็พ้นไปได้ด้วยตนเองนี่ นี่ต่างหากเด้นี่ เพิ่นนำธรรมกันออกมาสอน มันซั่นแล้ว เพิ่นป้องกันชีวิตคนได้บ่ตอนนั้น ได้ เป็นหยังสิบ่ได้ เศรษฐีผู้หนึ่งบอกว่า ถ้าผมตายวันนี้ ผมไม่ได้ทำบุญ ท่านต้องรับผิดชอบ เราไม่ให้ตาย นั่น เพิ่นป้องกันได้อีหลีบัดนี้นะ แต่ส่วนศรัทธาท่านจะต้องรักษาด้วยตัวของท่านเอง นั่น ความเชื่อความเห็น เข้าใจบ่ล่ะ คนละเรื่องกันเด้ พุ้น เพิ่นให้พระพุทธเจ้าไปสงเคราะห์คนยาก คนทุกข์คนยาก สงเคราะห์แล้วคนนั้นก็บรรลุไป ตายซ้ำ แต่ว่าบรรลุ เหลือแต่ผู้นี้ ผู้นี้เพิ่นบ่ให้ตาย จั่งซั้นแล้ว แน่ มื้อใหม่มาก็ไปแม่นั่น พระพุทธเจ้าแล้วแล้ว ไปเฮ็ดบัดนี้ ข้อยรักษาชีวิตเจ้าได้แล้ว รักษาสมบัติเจ้าได้แล้ว เพิ่นก็รักษาให้ได้ แต่ว่าเพิ่นแค่สงเคราะห์ มันบ่แม่นให้เฮ็ดมาแบบนี้ ซุมื้อนี้บ่แม่น หลอกลวง รุ่นเหนือดวง ดวงแม่มึงบอกมันก็ตายคือเก่าตั๊วเนาะ มันสิเหนือหม่องใด แล้ว โอ้ย รุ่นใดเป็นรุ่นใดสารพัด แม่นบ่ เขาก็หาเงินเข้ากระเป๋าเขานั่นแหละ เพราะพากันโง่หลาย บางคนของขลังเต็มเฮือนอยู่ คลำว่าซั่นเนาะ ย้านคนเข้าไปใกล้ก็ยังนี่หิ้งพระหิ้งของขลังเพิ่น โอ้ย มันก็ขังเจ้าของอันนั้น มึงจักบ่ล่ะ ขังเจ้าของไว้ ผูกเจ้าของไว้ มัดเจ้าของไว้ เห็นบ่นั่น นั่นแหละ แต่ของได้เป็นผู้เอาเงินไปซื้อมาน่ะเนาะ เต็มห้องอยู่ รู้จักพากันปัดฝุ่นมันแหน่เนาะ อย่าเอาไปเว้าแต่อ้างกันหลาย ปัดฝุ่นออกแหน่ มันหกอยู่ เฮ้ย เว้าเรื่องมื้อนี้มา สารพัดเยอะแยะ อันรุ่นนั่นรุ่นนี้ก็ว่าไปเด้บัดนี้ โอ้ย นั่นแหละ ภิกษุนักบวช คนมันเชื่อเร็วกว่า ทำลายผู้อื่น เข้าใจบ่นั่น มันบ่แม่น ทำลายตัวเองถึง 100 เท่า 1,000 ทวีคูณ ยังบ่รู้ตัว ยังทำลายผู้อื่นนั้นด้วย เพราะโกหกหลอกลวงเขา พระพุทธเจ้าสอนให้ฮู้ความจริง สอนให้พึ่งตนเอง สอนให้ทำด้วยตนเอง แต่ว่าคนทั้งหลายเหล่านั้น สอนให้เขานั่นน่ะทำลายตัวเอง จักบ่ล่ะ บ่เลยบ่ได้ฮู้ความเป็นจริงของชีวิตเลย ถ้าคำอวยพรต่างๆ มันได้ผลเนาะ คำสาปแช่งก็ต้องได้ผล แม่นบ่ซั่น แล้วผู้ใดก็อวยพรให้เรารวยมาแต่โดนแล้ว กูคือบ่รวยแม่งจักเทื่อบุ เนาะ แม่นบ่ซั่น เอา เฮาเอา เวลาเฮาเอาเงินให้ผู้เฒ่า หรือของอยู่ของกินนั่นนี่ ให้เจ้าร่ำเจ้ารวยเด้อบักหล้า ว่าซั่น เฒ่าเดี๋ยวนี้ทุกข์กว่าเก่าอีก เห็นบ่ จั่งซั่นตั๊ว นั่นแหละ บ่ต้องไปย้านไผดอก ถ้าเฮาเข้าถึงความจริงแล้ว บ่ได้เป็นไปตามคำสาปแช่งของไผ เฮาทำความดีของเฮาซะอย่าง เห็นบ่ บัดผู้คนทำเลว มึงสิอวยพรปานใดก็ซ่าง ในสุดท้ายแล้วมึงก็ต้องได้รับผลกรรมที่มึงกระทำคือเอาเองคือเก่าตั๊วเนาะ นั่นแหละ พวกฟังก็ดึงกันออกมาจากความหลับใหลไสยศาสตร์ แปลว่าคนนอนหลับ รู้จักบ่นั่นนะ ความรู้ของคนหลับ ความรู้ของคนที่ยังไม่ตื่น เว้าวาบๆ อยู่นี่ ใส่กูได้เถิด เว้าบอกมาตลอด ใส่กูแน่ ใส่ดากกูแน่ หน้าดากกูนี่ก็ได้ จั่งซั่นแหล้ว ถ้ามันมี มันก็ตายแต่โดนแล้วตั๊ว แม่นบ่ซั่น ก็มันบ่มี ก็มันบ่จริง บ่มีเบี้ยแก้หยังดอก มันแต่ปากกูนี่แหละ ซั่นตั๊ว แต่เฮาเข้าถึงความจริงแล้ว มันสิไปมีอิหยังเป็นตาย้าน มันมีแนวย้านเด้ มันเป็นไปตามที่เฮากระทำเอง บ่ได้เป็นไปตามผู้ใดสิสาปแช่งหรือให้พร แม่นบ่ คนละอย่างกันเลย พุทธเจ้าเพิ่นเมตตา สอนให้คนรู้ความจริง เจ้าอยากบริสุทธิ์พ้นออกจากทุกข์ได้ เจ้าก็ต้องช่วยเหลือตนเอง ตามแนวทางนี่สอนไว้แล้วนี่ แม่นบ่ซั่น บ่มีผู้ใดเฮ็ดให้ผู้ใดพ้นทุกข์ได้เด้ แล้วผู้หนึ่งกินข้าว ผู้หนึ่งอิ่มนำ มันเฮ็ดได้อยู่บ่ มันบ่ได้ได้ จริงบ่ล่ะ ตัดสินเจ้ากลับไปนี่ ไปกินข้าวให้ข้อยอิ่มแหน่เด้อ โอ้ บ่ต้องมาข้อยอิ่มดอก ข้อยเบื่อกินข้าว จักยามใดมันสิตาย พวกหนึ่งย้านตาย แต่พวกหนึ่งมันอยากตาย มันคนละแบบกันเด้เนาะ บ่อยากเฒ่า บ่อยากเฒ่า เห็นบ่ นั่งรถเข็นย่างตุสุตาสะไปนั่น พวกนั้นบ่อยากตายเด้ ย้านตาย จั่งซั่นแหละ มันคนละเรื่องกันเด้กับเฮา แต่ละมื้อบัดว่างเบิด มึงอย่าตื่นเด้อ ได้บอกมัน กูก็เตรียมตัวอยู่ในฮูดัง กูก็ไป เพราะกูคือกันโลดเด้ จั่งซั่นเด้ มันมีแต่เตรียมตัวเท่านั้นเด้ เตรียมตัว ทุกคนเกิดมาในนี่ ในโลกนี้ หรือโลกใดก็ซ่าง ตายเบิด บ่เหลือ นี่คือความจริง พวกเขาไปหาแนวมาป้องกันตายไว้ มึงไปหาเท่าใด มึงตายเร็ว มันเมื่อย เนาะ มันเมื่อยไปหา มันขี่รถ เห็นบ่ ตัดสิน แล่นอาจารย์นั่นดี อาจารย์นี่ดี ขี่รถส่องเสาะส่องเสาะไป ทั้งเมื่อย ทั้งเสียเงินเสียทองเนาะ ตายเร็วกว่าเก่าอีก นั่นแหละ ตื่นรู้จากความหลอกลวงเจ้าของเอง ตื่นรู้จากผู้อื่นหลอกลวงเจ้าของพร้อม เอาธรรมะพุทธเจ้านี่ มาบอกมาสอนตัวเอง มันจั่งสิเข้าถึงความจริงได้ตั๊ว มันมีผู้ใดดลบันดาลหยังไผได้ดอก แล่นไปหาเขาเนาะ จั่งซั้นแหล้ว ฤาษีนั่นฤาษีนี่ โอ้ สารพัด ภิกษุสงฆ์นี่เฮาตำหนิ โดยเอาพระวินัยตำหนิเด้อ มึงรู้จริงๆ มึงบอกเขา 100 ปีไปเลยแหม บอกของทุกประเทศพร้อม แต่ว่าสุดท้ายตายเฮ็ดหยัง เฮ็ดมือจั่งซี้จั่งซี้ซื่อๆ ก็เฮ็ดจั่งซี้สิบ่ดีกว่าบ่ เนาะ ทำท่าเฮ็ดมือนั่นนี่ บุ้ยใบ้ เฮ็ดเทียนหยดลงงองๆ งองๆ แง่งๆ เฮ็ดธูป เฮ็ดหยังงองๆ แง่งๆ โอ้ย อีแม่งเอ้ย ลูกเขาอีห่าสันดานปึก อันพวกไปเบิ่ง ไปเฮ็ดนำก็เชื่อเขาก็ปึก เนาะ นั่นแหล้ว แต่บ่เข้าหาพระพุทธเจ้า บ่มีผู้ใดฉลาดดอก สิบอกให้ บ่มี มีคนฉลาด บ่มีกุศล กุศลคือความฉลาด ถ้าเข้าหาธรรมของพระพุทธเจ้านั่นแหละ จั่งสิพึ่งตนเองได้ จั่งสิถึงความฉลาด จั่งสิเอาตัวเองพ้นออกจากความเกิด จักบ่ล่ะ นี่แล่นไปให้เขาหดน้ำมนต์ให้ โอ้ย แล่นไปหาของขลัง ซื้อเอาซุ่มมันเด้สู ของขลังก็เลย ยากหยัง ผูกแขนอย่าผูกหน้า ผูกคอหั่น โง่หลายก็เลยเนาะ ตัดสิน จั่งซั้นแหล้ว ผูกคอโดนแขนโดนโตนโลด สูจั่งบ่อยู่โดน ลงไปใช้บาปกรรมในนรกซะก่อน จั่งเกิดมาเฮ็ดใหม่อีก ถ้าเฮ็ดจากนี้ไปพุ้น อู้ย จักยามใด อาจจะตกนรก แทนที่สิตกนรกจัก 80 อสงไขย จากอายุแค่นี้มาท่อนี้ เฮ็ดไปอีกแม่ง 160 เลยบัดนี้ บ่ได้สิธรรมดาบ่ ถือว่าสิเฒ่าตายอีก ดีบ่ดีก็บ่ได้ตายเฒ่าดอกเนาะ รู้จักบ่ล่ะ เฒ่าตายกับตายเฒ่า มันคนละอันกันเด้ เนาะ ตาสิน ตาสินยังย้านตายอยู่ เพราะว่าตาสินยังย้านผี แม่นบ่ล่ะ โอ้ย ความย้านทั้งเบิดนี่ลงตายเด้อ ย้านตายเบิด ย้านอิหยังก็ซ่าง บ่ย้าน ย้านเจ็บย้านปวด คันนั้นล่ะมันย้านตาย เนาะ นั่นแหละ ความย้านทั้งเบิด ลงหม่องตาย อย่าลืม ความตาย หนีไปไสก็บ่รอด หาแนวป้องกันก็บ่มี เข้าใจบ่ล่ะ เป็นหยังคือบ่เบิ่งเข้ามา เบิ่งความอยากเจ้าของ ถ้าเบิดอยากแล้วมันบ่ย้านเด้ รู้จักบ่ นั่นแหละ เอา สมาทาน